အားလုံးပဲမင်္ဂလာပါရှင်။ကြော်ထုတ် YouTube Channel ရာနေပရိသတ်များကိုကြိုဆိုပါရစေ။ဒီနေ့မှာတော့အစီအခံလေးရဲ့ပူဇော်ဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးစီမှာရှင်။ဒီနေ့ရဲ့ဇာတ်လမ်းလေးမစသေးခင်ကျွန်တော်ရဲ့ Channel လေးကို Like and Subscribe လေးနဲ့ Notify ဟောင်းလေးကိုနှိပ်ထားပေးပါအောင်နော်။ဟုတ်ကဲ့ပါ။ဇာတ်လမ်းလေးစလိုက်ပါတော့မရှင်။မမေကျမတို့ဘယ်ကိုသွားနေကြတာလဲ။မနဲ့မုံမလင်းခင်အစောပိုင်းကအိမ်ကားထွက်လာကြတာအချိန်အတော်ကြာပြီ။စင်ရသာရွက်ွက်ထဲကနေအခုတော့သူမမြင်တွေ့ရတာကမြို့နယ်ကောင်းရှိတိုက်ကြီးများဘက်စကားတွေတဆင့်ပြီးတဆင့်စီပြီးမယံမနာသွားနေတဲ့မိရွေးဖြစ်သူနောက်ချက်ချင်းပဲအမိလေးတိုက်လာတော့တယ်ဘယ်လိုသွားချင်မဲမသိရောက်ပြီးချင်းချင်းဟွန်းတလန်းလုံးစကားတန်ထွက်မလာပဲတိတ်ဆိတ်နေရဲ့မိရွေးဒေါ်မော်မြင့်စီရအတန်းကြောင့်ချင်းချင်းမျက်လုံးလေးပြူကပန်ဝင်းချင်းကိုကြည့်မိတယ်အထက်ပေါင်းညီနာရှိတာကိုချင်းချင်းမမှန်းတက်ပါမော်ကြီးရတာအထိထိုတိုက်ကြီးကမြင်မနေရကိုတော့ချင်းချင်းသိပါတယ်မမေဒါကလာအထဲဝင်ကြရအောင်ကတ်တဲတဲလျှောက်သွားတဲ့ဒေါ်မော်မြင့်နောက်ချင်းချင်းကုတ်ချောင်းချောင်းတင်းလိုက်လာခဲ့လိုက်တယ်။ဒါအညီအလုံးလောက်ရမယ့်နေရာရှင်မဟုတ်တာမမေကလည်းကျမကဆယ်ထဲမှအောင်တာလေဒီကုမ္ပဏီကြီးမှာကျမအတွက်နေရာမရှိတော့ဘူးမမေဟာဟာချင်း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 ညီတော်တော်တုံးပါလားညီအတွက်ဒီကုမ္ပဏီမှာအလုပ်ရှိလို့ငါကခေါ်လာရတာပေါ့အေးရှမ်းဘာလုပ်လဲမမေဝမ်းသာနေတဲ့မျက်နှာကြီးနဲ့ပြောင်းရွှေ့နေတဲ့ဒေါ်မော်မြင့်ကိုချင်းချင်းအံ့ဩမိပြန်တယ်။ကျမဘာလုံးလုံးရမှာလဲမမေ။ညီကအစေကံလုံးရမှာအိတ်။ရှင်။အစေကံဆိုတဲ့စကားလုံးကချင်းချင်းရင်ဝါကိုအားနဲ့စောက်ကန်လိုက်တယ်လို့ပင်။ဖေဖေ။ဖေဖေဖြစ်စေခြင်းရဲ့အကြောင်းစရာမလေးပဲ။တမီးဖြစ်မလာနိုင်တော့ထင်ပါတယ်။ဖေဖေမရှိရတဲ့နောက်ပိုင်းမိရွေကသူ့မကိုကြောက်ဆက်မထားပင်။အိတ်အလုံးနဲ့အပြင်းလုံးတွေကိုကြုံရလို့ရင်တအိတ်လုံးတော်ဝင်ကချင်းချင်းခေါင်းပေါ်မှာဖြစ်တယ်။စတိုးဆိုင်မှာအယောင်စီရင်မှလုပ်နေရမိရေးဖြစ်သူအမရအောင်ထင်ပါရဲ့အခုတော့သူမကိုတထေးအိမ်ကအိမ်ပေါ်အစ်စ်နောင်လှုပ်ခိုင်းနေပြီအသက်၁၈နှစ်ပြည့်ကစားအပြိုရွယ်လေးလေးဖြစ်တာကြောင့်ချင်းချင်းရှက်စိတ်လေးနဲ့အတူမျက်ရည်တို့ဝဲတက်လာတော့တယ်ဓာတ်လေကားထဲရောက်တဲ့အထိဘာတခုမှမပြောမိချင်းအမလီငိုမနေစမ်းနဲ့အီညီရအစေကန်းဆိုတာကိုပေါ့ပေါ့ထင်နေတာအစေကန်းလုံးချင်လို့လာလျှောက်တဲ့လူတွေအများကြီးရဲ့အဲ့ဒါတွေမသိချင်ပါဘူးမိမိရဲ့ကျမအပြင်တော့လေးငါးခုလောက်ပို့လုပ်ပေးပါမယ်အခုကျမတို့ပြန်ကြားရအောင်နော်မမေမရဘူးညီဒီအလုပ်ကိုရအောင်လို့လမ်းစာအများကြီးပေးထားတယ်လို့ကြားတယ်နေရမျက်မမြင်တယောက်ရဲ့အစီအကံလုပ်ပေးရမှာတဲ့လမ်းစာကလည်းတိန်ကနန်းဆိုလားနဲလာအေးမမေရဲ့မျက်မမြင်ရမိခလေးလားဟင်ဟဲ့မိခလေးဟုတ်ပါမလားတထေးလေးပေါ့နေစမ်းမအောင်ညီရပါလေတွေးပူနေရလဲအမလီဟိုဟာညီလို့အနှုတ်ဆုပ်ခုဆုပ်ကိုလည်းမမှန်းပါဘူးအေးပြပြခါကကြီးပြောချလာတဲ့ဒေါ်မော်မြင့်စကားကြောင့်ဓာလီကအတွင်မှာလူတချို့ချင်းချီကိုမျက်နှာပူစွာကြည့်မိလိုက်တယ်။မမေရလည်းနန်းချင်းချင်းဟုတ်ရှိပါလေရှင်။အင်တာဗျူးလာပြေသူတွေတယောက်ပြီးတယောက်စိတ်ပြတ်ဟန်နဲ့ထွက်လာကြတာကြောင့်ယုံကြည်မှုကချင်းချစ်မှမရှိပေ။ရုံကနေဝင်လိုက်တာနဲ့ပထမဆုံးမြင်တွေ့လိုက်တဲ့လူနေအောင်ဝီချဲပေါ်ထိုင်နေတဲ့အသက်20ကျော်အမျိုးသားတယောက်နဲ့ဇပွဲအစုံမတက်ရက်နေတဲ့တက်တော်ဆောက်တယောက်ဟုတ်ကဲ့ကျမနဲ့မေကနန်းချင်းချင်းပါရှင့်။သူမဘကစပြီးမိတ်ဆက်ပေမဲ့တစ်ဖက်ကအတန်တိတ်ဆိတ်လျက်ရုတ်တရက်သူမအနာတိုးကပ်လာတဲ့ဖွီးချဲကြောင့်ချစ်ချစ်အနောက်ကိုခြေတလန်ဆုံးမိရော်တယ်။မေကဓာတ်လေကားထဲကအမိတ်ကလေးလား။ရှင်ဟုတ်ဒါနဲ့ဓာတ်လေကားထဲမှာရှင်ရှိနေခဲ့ရလား။တောင်းမှန်ပါလေရှင်။ခါလေးကိုင်းကချင်းချင်းဥညွှန်လိုက်တယ်။မေငါ့အနာတိုးကပ်နိုင်မလား။ရှင်ဟုတ်ရောင်နာနာနဲ့ချင်းချင်းထိုးလူရှိတိုးကပ်လိုက်တာနဲ့အိုးရုတ်တရက်ဖန်ဆွဲခံလာရတာကြောင့်ချင်းချစ်ကိုလုံးလေးထိုသူရဲ့ရင်ခွေနဲ့ပြိုလဲကျသွားတော့တယ်ရှင်ရှင်မလုပ်တာလဲလို့ sorry ငါမင်းရဲ့ကိုသိန်းနဲ့မှတ်ထားခြင်းလို့ပါဘာရှင်မလုပ်လို့လဲလှုပ်စမ်းကျမကိုလှုပ်စမ်းချင်းချစ်ဘက်ကအတင်းရုန်းကန်တာကြောင့်နောက်ဆုံးတော့သူ့ရဲ့လက်တွေဖြေလျှော့လာတော့တယ်မလုပ်ဘူးရှင်တို့လုပ်ကိုကျမသိတော့မလုပ်ဘူးနှာဘူးကြီးရုံရင်ထဲမှာသူမပြေးထွက်သွားတာနဲ့ရင်းရင်းကသူ့အနာတိုးကပ်လာတော့တယ်ဥက္ကဋ္ဌညစာတမင်းဝိုင်းကအရင်ကထပ်ပို့ပြီးတော့စုပြင်နေတာချင်းချင်းသတိထားမိပါတယ်စက်သားချက်အပြည့်ထည့်ထားတဲ့ဟင်းမကန်နဲ့ကစုံရဲကြော်ကြောင့်သူမမိတွေးဖြစ်သူရဲ့မျက်နှာကိုမဝေမရဲကြည့်လိုက်တယ်ချင်းချင်းထဲ့စားလီဟုတ်ရော့မိမိတမီးလေးကကြက်ပေါင်ကြီးကိုစားကြက်ပေါင်နှစ်ပေါင်လုံးကတမီးလေးမော်ခံရဲ့တမီးမကန်ထဲမှာနေရာအပြည့်ယူထားနေတယ်မိမိကျမတောင်းပန်ပါတယ်အလုံးမရခဲ့ဘူးညို့မအောင်ဘူးလို့ဘသူပြောလဲစာချုပ်မှာငါတော့လက်မှတ်ထိုးခဲ့ပြီးပြီရှင်ဟဲ့ညီအင်တာဗျူးဆိုလားအဲ့ဒါအောက်နေဟဲ့ဟဲ့ချင်းချင်း
Nên phong là nhé cái lại. Nhi mà phía bề mẹ đã tên nên đã qua xa ra cháu. Mô khai ngạc dì phía tù chênh chênh bỏ mà lý xa bế. Mô khai yên yên xanh xa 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 mì rưỡi đồ tám mì à, anh mà khen ta trai sáng này mà đấy, mì ngắm mình nên nấu chả đấy, trong mà đấy cô khum mà, cho mà coffee say mà xong lại nhà luôn à, ở lâu sau này này à, ok thà lo chen chen khó bị mẹ, tụi bà con khảo khảo bây giờ, nên mẹ cũng khó quên biểu cái đấy, ở đây nó sẽ cố nếp bị phía trước khum mà hả cả, chen chen cho ở lâu xuyên đi ao chơi, ở cô ấy đi ao luôn, sau sau này à từ lâu miêu bên, chen chen mì, coffee bố cô chuẩn bị bỏ bao trái lại ra trong, chen chen cô lấy trong khay này. Tên xoa xoa lý này mì mì yò đấy. Cô khu mà hả? Xe mà lô lâu lại trả lấy. Mì hông à bù ràng quay khai lại trả. À khu mì hông à hông gần lại trả nhìn hả? Xe? Xe yên. Hô kê ô kê trả. Tù mì hông khai này bày trả lại. Huy chê ưu cô ràng lấy đồ ngà. Ê gà mẹ khu mà hả trả lạ gây á. Chính chinh lê. Nhìn nè thả lý gù tình yên nè. Mì hông khen xù ở lê bạp chì lê. Tòa mẹ cô yên chấm hông lại bụ. Tù lô lù nà nì hả trả xa. Chính xin biểu lạc, xin yên tập bó chạm yếu rồi. Cô yên yên bà yếu rồi. Ngân dân mà à, nè yên lên nè mẹ. Ông kết thả có phí ạ bù mà ra hù, ế ế vệ là ạ tà là. Ông kết thả dì kè mẹ chạy hù. Phê trả này mà mẹ cô yên yên yên. Châu giá gà hù rồi, xin yên trú trí xóa biểu lạc chế. Cô khăn xa ra, cô ạ tì sống mà hù là. Có phí ế lù biểu rồi, mẹ khai mẹ nào ta, chính xin mẹ nhau mẹ bà rồi. Châu ta mẹ bỏ tù mà bà lạc bè gạo mẹ bì mẹ, nào xem mù cô khăn nhạc xế bì. Màu bấy nè yè mì ao khăn nè huyên ao trà nè, phó flash mì gò phê mì yò, lì gà tì tì mà xin à kè lại trè. Bà chì mìa nè bì nì yè ạ khăn dì, thà bì, bì xì mìa sù bìo thè thà rè kè thù bò yì tà khù. Sà bìn xì xì ạ mìu tì mì tì ao gò phà bì yài thà rè, khô mà hà yè tà bò ngù, chèn chèn mì tù yà lò rè. Yò yì nè yè khô mà hà yè nà khăn nù à tà bà nà bà rè. À khù nè rò là mà mà sàn mà là, nhà nà yì tì bì, ngào ạ mìa ạ bì xà nì à, mù mù gào chè. Nay anh ấy nghe trả lời anh ấy, chân chân nhà lâu nụ mì xin à, anh ấy sắp biểu lại rồi đấy. Anh ấy lâu nè, không mà anh ấy đang nhìn nhà trọ, chân chân mà nhà trọ mì mì xí chứ. Anh ấy ấy chân này bị phiền đàn trọ, bông chỉ mì ấy tụ mà anh mua trả đó rồi đấy. Ở cái trọ, xã này vậy, anh xem được bao đấy. Huy chơi bao mà trả à, nhà của anh ấy tập gì bị tụ trâu người nào cái lại chứ. Nhà anh là nhà trọ khám phiền đàn trọ, lần này trọ không mà học công an chỉ mà mì này bị phiền bao đấy. Này anh yêu lần này xem, tụi má ở xã phụ mình ấy, trời bà bì, lão phan à bán nè tiền tiền này, chỗ này là yêu, chỉ là cái này mà này à, tụi tao bảo cha mình cái gì, à, hả, cô không mà, sau đây chỉ là cô, để sau đó cô à, tụi tao là ra chợ, chân chân là người nuôi lợn rồi, tụi má nó bì, tụi ở lần này phi làm như là xong miền này không mà hả, miền bao đi bao sao này, hả, thằng bà bảo là, ngao là tụi ra tụi đi. Tu bà bà cháu bia ngang đi à bà lê. Cô khô mà hả? Xin nó, xa gà hù chì bèo. Chà mà huyên tù rằng mà hò bù xin. Xin à xin. Lô gà nè trò tòa rè xa gà hù. Chèn chèn tì tì thà mì gà yà trà nà bì mè. Nhưng nghe tòa rè tù mì nào rò. Mì yào chàng tì chà mì nhìn trì lan yà bà lê. Trào mè mà lê. Chà mà bà trì bè mà mà bà bà hù. Yà bà lê. Cô trè chèn tà yà nì bà bì. Là, chà mà bà khô gà mì thà. Khô mà hà yà lè cô. Tù mà bà khô mò tì mì yà nè. Chèn chèn cô lô đi à. Lô lô xin quý áo giáo toàn rồi đấy. Ní kia lô nè ở thị trí nè, ở ta xíu tên hồ bê chán nè ra cháu, chen chen bên nà lì, ní yê lì yê. Khô mà hạ trả mà ở ta xíu tên hồ, chen chen chán nè ra đà lù, tù mà yên nà lông không tên hà lì, bố yê chê lòng nà rồi đấy. Cô khô mà hạ, trang bà mà lì, chá mà xào mì ở lúc chá mì lại trả bà. Mì, ế khen tư gà xì yào trả nè, khô mà hạ phát trời thả lì lì cô, chen chen phê lại trò đấy. Cô khô mà hạ, xào bì xin. Ừ, anh xô rè, ở tầng xoay mù yên nào,
คุณมหาเยอะลุงมาจามุเรียปานาราตุมาตีบาร์เลยตัวโตกูว่าไม่เคยเลี้ยงเสียด่าจังอยากจะพูดอย่างเยอะแค่ไหนที่อยากวิมุมมาเต็มเลยกูคุณมหาเชื่อหน้าเนี่ยขนาดเลยที่น้ามีนี่เลยเนาะจะมากูเยอะอยู่ต่อขอลาอุ้มไหมเบียร์ทัวร์ตัวเรื่อยเฉยเลี้ยงแค่มือกูแม่สาเลียตุมาเล็กกูพันเสียแล้วยังเลี้ยงเด็กเฉยลุงมีอ่ะจะมีบ่เลี้ยงจ้าตัวเราเลยคุณมหาขนาดกูบอกอยากชินเนี่ยจังเช่นเช่นมาทำไม่เอ็ดอยู่ขนาดขนาดเลย กูสังอาสกันเอาเชฟไปไหนไม่ละเดินจากสอบไปจ่าเลยคุณมหาเลิกกันตัวมาเย่ขาดเตะเลยมาเนี่ยอาเจียอยู่ทารุเลยพ่อเจ้าแม่ตีสามตีไปไหมยิงเข้าด้านในเมืองกันอาตาชิวโบเบไม่เนี่ยมีอะไรเหมือนจ้าตัวโบจะมาไปทำมาสู้ยิงเข้าจีนอ่ะมั้งคุณมหาสุริยเอาใจเอาอินเดียพิเศษยังไปตัวมายิงเข้ามีจีไม่เสียเต็มที่ดูช่างช่วยในไปไหมเชื่อมากับอุโบวิจูหลังในบ้านกูคุณมหา มาลงเนี่ยรูปย่อยลูเรียตบ่าวว่ากับปูเล่าเช่นจ่าเลยมั้งนะคู่เลยจะมาในลงนะมาเชื่อปูตั้งส่วนในไปไหมตัวนายจุ๊ยร่างยิงเข้าดำยันในมือเราเที่ยวมีอะไรกูคุ้มหาจะมาเชี่ยวเช่นในไม่ไปเที่ยวมาเองวิ่งเองจุดตอนนี้อาจารย์จะไปไหมไม่ได้หรอกป้าวินิจฉัยกูคุ้มหาเชี่ยวเชี่ยวเอ็งจีมันมีวุบะไม่กูไม่ไปบ้านะฮะไม่เชื่อปูเช่นเองมาลงไม่เชื่อมาเลย มีอากูเยอะสิ่งนี้มาเข้าละเช่นสิ่งนี้สุดเลยตัวนั้นว่าไม่ได้มาตาเจ้าหน้ามือเลยพี่สาวสุนีนั่นหรอกเช่นเจนตีบาลีซะใช่ไหมเป็นอะไรเลยกูเจดีมาจับไปเราละคุณมหาเยอะอีสัตย์ที่เนี่ยชอบย้อนอะไรสักการะเช่นเจ้าตัวนี้อะไรเลยพี่ยาวเชลเลชียะคุณมหาวิสิมาปุยจับบ้านอะไรดูตัวเย่บ้านนี้อะไรนักฮะชาวเซนเนอร์นั่นนู้กูเช่นเจนคุยเงี้ยจีนี่อะเช่นไหม ไม่ผิดผู้ไม่ผิดผู้อเมริกาตู้ยาวยี่อ้าวจะโชว์ลงไม่ผิดผู้ฮึ่มๆใส่เทียมอ่ะแต่ได้ยินเสียงนี้มาลูกก็เน็ตถอดตัวเลยตัวมาแต่เช่นเช่นไม่แบบเสียงนี้เลยเช่นมาเข้าบ่าวดีใจจะคู่กูจะมีลูกบ่าวกูจะเอาละไม่กูอ่ะแม่เนี่ยจ้าคุณมหาเนี่ยสาวละลาลีคุณมหาเนี่ยสาวละลาลีตัวมาทุเรศเอาละตัวตีบ้านเลยจ้ากูน่าจะจะคู่ด้วยนั่นแม่จีพนันสังจีเช่ จอมมอมยี่เนี่ยมองค่ะชีสูยเลยยังมามีแต่สามเราเจอนี่เลยงาที่จอดรอชีเดียตมีเลยไปเลยงาตมีอะไรมาปูเนี่ยละอืมอเมริกามาปูจ้ามาเนี่ยเอ๋หัวกามาเล่าเรื่องนี้ด้วยเป็นสันนายรู้ยาบาร์เลยละงาตมีเวจีเนี่ยพนักเวสายด้วยแค่ดีดีเนี่ยทานเนี่ยยาวตาเจ้าเจ้าเลี้ยวเวนจ่าเลยพนักเอียนเนี่ยเสียจอดรับจีมาลาบาร์เลยพนักจะชูมองค่ะสันสีนี่สิน้ำมาแต่นู้จ้า พนักงานชาเลนเลตูพี่ยอดตัวเลยเฮ้ตุรกีเนี่ยเจ้าเนี่ยเลยมาเข้าละเข้าจ้าบ่เฮ้เอพนักเดียร์ชาวจีนเนี่ยยาวเนี่ยนี่ชาวจีนเชื่อมาวิชาเลยเป็นอย่างพนักเลี้ยวมองใครแกนเท่าไรเดเฮ้ตมีเลยไม่รู้พี่ด่าเลยมาใช้ผู้ละตมีเลยอืมตมีชาวจีนเนี่ยพนักเดียร์มาซีจิ๋งซีจีบีน่าละซีจิ๋งนะพี่เอาเลยมางูดันลูลูใช้แต่ดูคู่กับปอดฟ้าหลานเราเลยเนี่ยเราเลี้ยวปอกแค่ปอกแค่เราเอง เมื่อไหร่แม่ปีนี้ตมีเพื่อตัวจังจอมมอมีเช่นเดียวกันอีบ้านตมีเย่ไม่มีเป็นแสนเท่าไรไหมเขาบีละแบงก์ก็กูเลยแบงก์พี่ไรปุ๋ยไหมเป็นแสนแล้วลูกหลานมามีอะไรเช่นเช่นน้าจ๋าจูโทรมาบอกตมีเย่นั่นเช่นเช่นฮะกูยังเย่น้าเย่พี่ตาจังไอ้มาจะเชื่อเล่นน้าทองยังเอ็งไม่เอ็บอยู่ก็แต่จะเอาเลยจี้อ่ะไอ้วันนั้นน้าเชื่อมายันนี่เย่กูยังยิ่งอยู่จุยาวาเลยปากกี้สั่งเลยกูยังเย่เอากระทะมีอยู่ข้อข้างในจ้า ใส่เลยบ้างเลยตัวอาพับเสียบยังมีเลยแต่เป็นมาเดียเป็นนาเลยคู่ตัวอาขอบยังมีไปยังจะมาจะมาหน้าเรามาเลยนักแข่งในสุ่ยเช่นเช่นยิ่งอยู่ยังยังยังจะบอกจ้าสว่าจีเลยยังนั่นเช่นเช่นไม่แน่อาเอากระทะหรอกเจ้าเนี่ยจะรู้เว้ยเขาบอกกูยังยังเองกูยังยังเอากระทะจ้างดูรออยู่เลยจ้าจ้ารีอาลงว่าจะมาอ่ะจ้ะวันถ้าลงอาจีบีตัวมามาสกัดที่เลยยัง เนี่ยสิเนี่ยกูรักเมียด้วยเนี่ยลูกตาชงในมีเม่น้าเนี่ยใจเนี่ยบลูมาเล็กแค่ไหนสิยามาสิเอาแค่ถ้าเขาใครไล่เดี๋ยวสูรุไล่ลากให้มีเม่เช่นเจียวสิเนี่ยเนี่ยก็สั่งเอจีเอ่อพอเด็กกูกูยังยังเต้เต้จ้าลูกหลานบลูมาไม่ยอมจีเวอแท้แท้มีเนี่ยมีเจนั่นเช่นเจียวอันอ่อนเนี่ยยอมกูจีเนี่ยยังยังจีมีอะไรไปเลยเนี่ยไม่ยอมละอืมบลูรู้ยังไงมาเลยกูยังยังเลยเต้จ้าลูกหลานฮะ เตยจะไปสุนีย์อะไรที่ยังมาไม่เคยสุนีย์ที่เอาไปเสีย ที่แค่นี้จะไม่เอาอีกอ่ะ
กูยังอยากเลยที่ว่าไอ้แม่แม่เนี่ยเทียนลูกมีอะไรบ้างเนาะเอ้เนี่ยแค่ไหนวันจีเราอาคงนี่ก็เปลี่ยนเอาไหมเฮ้ยแล้วก็ยูใส่หม้อเนาะกูยังยังเอ้ยบ้างฮะยังยังกาลีหม้อจะตัวแต่จารุมาตัวมาแค่ไหนเนี่ยนั่งวันจีมีอะไรแป้นนุ่ยเอาแค่สีลายการีแป้นยังไม่อยากจีเนี่ยแค่ไหนต้องสาวเนี่ยจารุยาตัวมาจะเจริญละเอาไว้แค่ไหนวันอาจารย์เนี่ยแต่มูจีเดียร์ยาตัวมาจีสูนี่อะไรไม่เคยเลิกกังวลละลาลีริกา ตัวมาอายุก็พันสามเลยเนี่ยเจ้าสาวก็คงหาจะมาเชื่อเอ็งจะปูบีอ่ะสาวสาวบ้างไหมเชื่อไม่ลงเนี่ยเป็นยังไงเนี่ยที่จะมาเชื่อหน้ามันนี่ไปบ้างไหมไม่รู้เลยไม่ใจนะก็มีอะไรเป็นยังไงเจ้าเอ็งแค่ไหนเว้ยนั่นเชื่อจริงอุตุมีอะไรจับเสด็จก็คงหาจะมาที่มาทายเนี่ยเชื่อไม่รู้ตียังเลยไม่เสียแล้วว่าน่ะเนี่ยยังเลยเอ้ยมวยเลยอ่ะจะมุ่งมั่นจริงทายไหมจะมาเอ็งใจรู้เอ็งยังไม่คงเกี่ยวเวทท่าเด็ดดาลิ อ๋อไม่เนี่ยกูคงหาภาษาเลยจะมาเปลี่ยนไม่บ้างไหมมีกูมีอะไรมาพิเศษอยู่อ๋อแค่ละเอ็งใจเด็ดทำไมเอ็งจะมาไปใช้ตัวมาเลยเล่าไปเอ็งเป็นอะไรอ๋อนี่เลยเนี่ยกินน้ำบุหรี่มีจะต่อไปหน่อยอะมาเลยที่นี่อาสาบีอ่ะมีที่อยู่เพียงไม่หรอกเชนกูมาหาวิเชนอ่ะชิสเอาอย่างยี่ตัวมามาอุจจาระเล็บเช่นนี้อะไรจะมาที่มาเนี่ยไหมเฮ้ยล่ะอู้ นั่นจริงๆแล้วก็ยูดีแพนสวยไรด่าจังตัวมากูลงเลยตัวยังคุยในเกย์จ้าละเลยคุณมาหาป้ามามาทายมีกันตัวมานักแค่หนัวตัวมีหน้าเนี่ยนี่กันเลยยังไม่ตั้งมามาเลยกูคุ้มหาจะมาไม่ยี่เว่บ้างตัวป้ามึงก็ยังยังทายไปอ่ะไม่จะเลี้ยงในมีอะไรไม่ป้ามามาเล่าทายไปกูจะมาเสียมรู้บ้างเฮ้ยท่านเอ๋กูนั่นจริงนะเช่ยันน่ามันยาวไปไหม เจ้าอินเนี่ยแต่ในอยู่น้าเท่าอย่างเนี่ยตัวมาเช่นนี้ตัวตีบาร์เลยเอามาเลยไม่อยู่งาใจแม่ที่นี่ละใส่กูเลยยิ้มนี่เนี่ยในยาวจ้าวยินดีมือเลยอ่ะแต่พี่พี่ปูพี่อ่ะนี่แกลาหรอเลยเนี่ยท่านที่นี่เนี่ยตัวมาจุ๊กแกบุเรลุติยังก้าอะคุณรอชิสยาจุ๊กแกยังอีจันนี่บีที่นี่นั่นเองงานอะไรแค่หน้าไปจะคุยแต่สิ่งอะไรเฮ้ยไม่งานไหนดูไล่แค่ยังไม่เช่นฮะเฮ้ยนี่เลยสาสาจะยัง คุณมาหาพี่ก็เลยสกาวตัดที่ยาโรเฉยยาลีน่าอีกคนหนึ่งบีฮะทุกข์ว่าไหมแค่เนี่ยเอ็มยังพี่วิ่งอ่ะพี่อยู่เรื่องมาแค่ตาอยากเข้าวินิจกูเอ็มยังวิ่งอะไรเจนี่น่าบอกมาปองดามุขบาบาลีใจเลยนะแค่นี้พี่จะรีสูไลจ่อเลยอ่ะฮะ sorry มาตัวจะแค่ไม่มีอะไรบุ sorry แล้วจะกูมาอยู่ที่อ่ะพี่ช่วยอะไรนั่นเช่นเดียวสังเกตุสิมาวิ่งไปตัวไล่ดาบจะไปเลยสังเกตมองหน้าเลยก็มาเลยอ่ะ ตัวมาเอาเสียมีอ่ะจ้างมาหน่อยเลยใช่เลยจะมาบ้านเราปะแต่แค่เสียมีเหรอเป็นอาทิตย์แค่ไม่ดีเลยไม่ใช่หรอใช่ไหมตัวอย่างเสียตัวปะไม่เข้าใจยังมาจ้างเลยปะรับปะเสียอยู่ปุ๊บไปไหมเลยไม่รู้ว่าอุ้งยังมาเลยอ่ะมาจะช้าตัวเสียสิ่งตัวปะเฮ้ยอ่ะมาคู่ไปตัวไปรู้เลยจะไล่ปุ๊บไปไหมเลยเอ้าลูกสาวเนาะยังมาเลยอยู่เจ้าสุดจะมีมาปะใส่แกก็มาเลยกูนี่เนี่ยเช่นท่าเรนี่อ่ะกูมีอย่างสิ่งเกี่ยวเลยเจ้าสุด
好了，放完哪有寄来着？那明天再把沟通下耶。先生，对恁爷嘞，爷好。我给他是讲讲，先生是嘛，一年也能接近哦。先生表姐来找嘞。没，我们家楼下的爷爷个，都嘛来过年便月当家了嘞。三个大蜜月来家多了，讲，刚为俺拿啥啥票个，你直接批了耶。这面是哪半年也听下呢？这到这个听下个对数呢耶。先生。 都保证最高了，呀，好，今天亲戚爷爷哪里办的？我给他，南京这样两家别的样子，爷爷嘛，学校没有来阿边的，看他啥样没？我给他，明天早上看他外地的口片的样子，南京这样的奥特在批多阿的，不都明了，不买么对面没？都嘛保证啊，没得没有骗的样子，先没有嘞，多多，恐怕还没面的哦，不必要再做对面吧嘞，嗯，俺二三年度。 都妈面楼里外些个，生意难做，改变没来着嘞。过爷爷，都这帮面目嘞，我给他呢不留不得他嘞。嘟嘟，我给他们家子呢，都话阴阴上好，都将我给他刚买着的啥些比面楼贵多了嘞。嗯，好啦，他那都话把路的差多了，才打嘞。当然你将来谁么搞么片嘞，我给他面楼啊贵多了，没得啥那你快出多了呗。
เนี่ยแกเนี่ยไม่อยู่นานอุปหามยาบ่เชื่อยังสกับเจ้าอะไรกูน่าท้องอยู่เนี่ยคุ้มมากเนี่ยนาลิโอตัวมันเฮจิมิโอเลยกูคุ้มฮะเชื่อเอียนเซมก้าวพี่นี่มาเป็นอ๋อเชื่อพระเจ้ามีเอาไปอุดได้ละเนี่ยเชื่อเซมพี่บ้ามันละเอาก็ท่าคงเชื่อเอียนท่านเซมพี่ลาเลติมาเอ๋จะมาไปอุดได้หนามิสุรอสบายวันน่ะดูกันลาเลติโรตมิโกเช่นเช่นสุสัยสอนจีลาเจ้ลาลาจะปูบาร์เอ๋ ตัวมาอัตยืนเนี่ยหลานเดียก็เช่นเช่นมุกบอลเล่นเสียจ้าเลยตัวมาช่วยเช็ดตัวเนี่ยเราอยากกูจีจีมเช่นเช่นปากกาตั้มมาลายจับเสียบาร์เลยยังไม่มีลูกเดียวจะเช็คกูคันนี้ไหมซ่าเอาเมียเนี่ยตัดที่เดียวกูตัวมาช่วยเช็ดตัวเจ้จีเมกเลียเสียเสียคันนี้ละโชคดีลูกจ้าเลยมีหลานเลยสกาจ้าเช่นเช่นมีหลานเลี้ยงกูก็ไปยอดตัวไปมาเจอทายาทมีอดีตเช่นเช่นเนี่ยตาเลยตาเนี่ยดู ตัวมาเล็กกว่าจะส่งที่ยังก็สกัดนารอเลยไม่ได้สั่งไม่ยังสกัดเลยยังยังโดนเนี่ยไม่ทิ้งละงานน้ำมาชิ้นเนี่ยไม่เคลียร์งานรัชแม่ด้วยเช่นฮะแต่ไม่มาทานเลยสิจ้าจ้าเช่นยังเนี่ยจริงจริงว่ามีเราอับอยู่ตอนนี้รัชแม่ไม่เคลียร์สุดเลยต้องเอาจ้าไม่ได้สั่งยังคงโน้เป็นใจเลยยังยังไม่มีรู้อะไรนั่นเราหน้าบ้านกันตัวอะไรรัชแม่ไม่เคลียร์อยู่พระเจ้าเนี่ยแล้วเราป้าป้าเป็นสิ่งไม่เป็นอะไรเลย คุณว่าตัวมาบ่เซ่ไม่บ่ยังสบายทุลามะไม่ตานะจ้าจ้ามาเลยกูคุ้มฮะจ้ามาเลยเช่นเช่นปะก้าเจนเจ้าจ้ามาสก้าสูนี่เป็นไหมคุ้มฮะยังไม่เนี่ยจ้าก้าชีเก็บยังรู้อีสันมาจังเลยยังนั่นจริงจริงไม่บ้าอยู่จะเนี่ยรู้อะไรบ้าเอาเปล่าเช่นนั่นเลยกูคุ้มฮะจีรูปเช่นนั่นเลยจ้ามาไม่เช่นท้าบ้าจ้ามาบ้ามาไม่อยู่เปล่าไม่ยังรู้บ้ามาไม่อยู่เอ๋อเหรอง้าสูเลยเกาเยี่ยมฮะนะ มีจ้าหูเอากูทุ่งเส้นตัวนั่นหรอมีบาดเจ็บจริงเลยเอ็งจีเอ็บยาวิมีอะไรไหมยาอะไรวะจะมาอำมาตย์ตัวเราโกหกมั้งฮะเชี่ยวที่เบี้ยเชี่ยยี่จ้าหงายเลือดทับไว้สุระจะมาเอาเปลี่ยวแค่ดูละน้าบีที่เบี้ยจะมาเจ้าเสียจ้ามาไม่ใช่ยังเนี่ยเจ้าเสียจ้าไม่ใช่บุรีละเช่นเช่นยังงายเนี่ยมีไม่มีนานละไม่จีเจ้าจ้าละนั่นเช่นเช่นมีงาก้าบอกว่าสิเสียมาวะมาปูวานเนี่ยจะมาเลยเช่นเนี่ยก้าวถุงมือสีจะมาเอา ปีอัดคาร์เลอพยพย้อนหลังเลยเล่าทวีเช่นเช่นก้าวมาเส้นหน้าในตัวใหญ่เนี่ยก้าเลยวันนี้มาเอาทัวร์ตัวเราเลยฟงน่าอีกูจะเจ้าจี้ยอคงเว่ยมีอย่างสมญาเนี่ยเดินทางนี่เอ็มยูเล่ก้าวเนี่ยพี่เป็นไหมตัวมาตัวจ่อที่เจ้าเส้นจ่อคันซาบาร์เลยภาษาเอกก้าวมาจังเกล้าจ่อภาษากาบีตัวมามาไม่ใช่แล้วมาบีเปล่าฟังบอกอุติยามะแล้วเช้าเนี่ยมามีด้วยพี่ตุ๊กซีมาฟงเวลาเราเลยฮัลโหลไม่มี เฮ้ชินเจนี่คือประมาณเลยเกษาสิลูกเป็นมาเอ๊ะงาอุปสรรคสังหารตีหลังด้วยไรบ้างล่ะเช่นพับเชลูเลยไม่มีอะไรอันยาอยู่เอมิลี่นี่ยามยังงาอุปยามีเสียลามีลานะนี่จะมาขยี้ทวดเจนเอซูดูไรบ่เบียให้คู่เอลี่มาต้องมือประสานมาแล้วนู่แกบ้างนี่มีเนี่ยปูไรเสียมาไม่ยากเลยจะมาแบบดูดูเอลามยาให้ชิมาเลยเฮ้เนี่ยตัวเทเลสียงจ้างไรบ่เอ๊ะพามยาขั้วเลยฮึ่มจะมาเอาทวดลาบี เฮ้กามะนี่บาปเยอะเลยบาปเยอะจังเอาเอาทวดลาบีลูกเส้นพี่เอล่าสุดเลยมีกูมีกูมาจ้าไปอพยพเดินทางนี่น่าจ้าราจ้าเช่นเช่นกูจะใส่กูมีกูเต็มท่าไหนเนาะแล้วไม่มาท่าอีเนี่ยอายาเอางูท่าไหนจ้าเลยที่ตามมีบ่ตัวมาไปใช้ที่ไปเส้นนี้มาเลยเฮ้ฟ้าท่านาบีละเช่นเช่นนี่คือตัวเปลี่ยนจังเหมือนละอารมณ์เป็นสันดูเลยนี่เอาทวดลูกมีเอาจ้าไปงานเป็นลูกเล่าว่ามันเลยแล้วไม่ตีนี้มาใช้โซเย่อีเนี่ย กางเงี้ยจิ๋วเช่นเช่นมอจิ๋วเลยเส้นแบบนี้เลยจ้าเลยพอลูกเอียงเอวเนี่ยเป็นสันชีอย่างมาเลยเอากระชังเอียงหัวนอมละเช่นยังมีอยู่แบบพี่เบ้อาจารย์จะนั่งเส้นนี้บินาเช่นยังเอากระชังนั่งเช่นจีบยังนาบินาโอ้มาลาเดียวเอากระชังเอากระชังยังงงเงี้ยตัวเลยมีนาเช่นยังมีอะไรนั่งเช่นจีลูไม่เคยเลยเอากระชังจ้าตู้ยุ้ยเช็ดอาบิดานั่งเช่นจีอย่างลิมายจีบีอาจารย์น่าจะยังชีเอไม่เคยเลยเดียว ตู้เย่เอากระทะจ้วยอาจารย์ต่อสอบเสียด่าจ้าแล้วสาวซีจีนี่แสดงกูตู้เบิกก็สับปีมาพี่จอมเอ๋อลูกสองพี่บีอ๋อเอากระทะจะนอนยืนด้วยตัวอยู่แล้วไหมทำไมสาวก็ไม่เอาพี่เวลาก็นั่นเช่นเจสิโอฟูสไลเจ้กูยังยังจะแค่นั่งดูฟูเวนตัวก็จะพามาแต่งสาวสาวเลยอ่ะน่าเลยดูเวลาเลยนั่นเช่นเจนี่คู่กับมาเลยแล้วมาบอกที่เขาเรียกมาเลยสกังก็มาพี่อู้จะมาสกังก็พี่อู้นี่อะไรนี่บ้ามาหน้าบ้าลูเลย เอ็งไม่มีอะไรเป็นอะไรเอากระชับช้าหน่อยบีฮะกูคุ้มมาหาช้าหนี่เอ้คุณน่ะก้าวอยู่อ่ะเอ้
俺没得，高压的差别大是不？你怎么样了？嗯，没事没事，过眼瘾。啥人不好？你要老早比表了，我我个查看啥不要，哎呀的，累着了呗。行，嗯，好办嘞，好办嘞，叔。你要来明天别那个。咱妈记得想，前前别那米耶，马上买没得。哥，少做你也多些年，是不？一点点的，都马着一样样别送你吧呗。别那些，他反正来错个，来咱们表了咋？ 那个周月那个概念也比你没变呢。过库么哈？我为了不看你阿文，那么夸张的讲，库么哈？既然你一张脸，亲亲没了。好，没变哪里？好，过库么哈？你们搞好说，他们三个人嘛，爷爷呢？都嘛方便你啊，都讲比他不咋讲。奶奶，谁当比比了？过当比比？阿库爷爷来嘛了？嗯，所以这里呢，亲亲没也没那么也变样看你的路。 可么哈，干了，你等了也得三年米耶，那都该拿来，办那点点的有休闲米啊呢，办那需要办，都来个分手了呀。南京这块的呀，都来这来得办那了嘞。亲亲，过张个嘛嘞，不好嘞，伢那呀，爱张叔也没漂亮，怎么那么讨人哦？没过谁说了？八路嘞，过可么哈？过可么哈？妈了妈么好张？怎么演技一边我看米呀吧？ 新闻的嘛，每个那个谁喜爱呢？都不会拍难受来吃嘛嘞。都到都妈不干了，都老娘们面子要过，都不好加班了。哥没有亲的妹妹亲亲，哥爷爷这个表女儿了。啊，俺雷妈们俩能亲亲耶？等俺在张罗欧个厂，俺好来看见了。别这样来看哪里哥爷爷？老娘也讨厌那个。哥可么哈？哪大早嘛才你耶？都面那屋，那边邻居的厝个别占你要嘞。 这些你等你也看见耶，都蛮高档，得得了哟，可么哈，咱俩伢嘞，亲亲没了。好，哥哥们哈没爱丢了，哥爱没表露，哥们有苦着老么多呢，怕露嘞，哥端来爸妈出家了，妈妈好着，闲言闲语身边的人，哥哥们哈，什么样的话，老话哥们伢罗来来，哥哥们哈，怎么没呀？别办了，哥这张面的真嘞，怕着嘞。 张家在西阳嘛啦，亲戚，大伯，哥哥们哈，怎么没拿我们年轻人来？都嘛是干家，哥们哈把别人培养慢慢的，那看路上阿多少人，哥们老婆奶奶，人少面子拿面面拿吧，就是搞了，现在呀，周队算也有七八人，哥哥们哈，那边，嗯，那边吧，叔，三弟，都嘛是嘛，昆明在家那呢，都来厂里哟。 都嘛那不三等的米要嘞，那不嘛这些哪能？哎嘛这些那看，这偏偏都嘛没拿，可么哈崩破起来的？不露嘞，怎么又吵了么啦？可来来路表兄弟也没去旅游，都准备去嘛嘞？哥，西安卫视多少没？这个啦，嗯，哥面老表面子呢，面子嘛真真。这刚看那边没，这嘛边住的没咋拉着，那看那刚大会没问个来着？哎，宝英。 呀，你那这地没挨呗？库马挨你，没努努啊努表没？库库马哈，库库马哈，差了嘞，库库马哈，差了。库马哈那马我手干没有，土马没表，这白马冷水啊着，真真古老嘞，哎呀不别咋多了嘞。库马哈也带马来了只有小个茶，哦，库马哈那看呢，土马那看路提个了呀，真真，提个你也看那个那古着，俺女的讲周围了呀。 哥们哈也带小蛋变面啊，都嘛家里伢了嘞，都嘛过来嘞，先看我们家里伢，伢老生没茶米也吃。亲亲，把表么露嘞？这个路哥们家弄的变面来，没有不吃嘛走最近嘞。好，哥那没穿么多么好啦。好，哥们哈三拿新的月，怎么新的变嘛吧？哥没有露阿这亲亲，嗯，露阿这来了，把这露阿这嘞。 哥哥，看伢喽，谁呀？端不完那边来？咱们好，哦，俺把这追那米吧嘞。哥哥，那伢现在正忙不着嘞，没骗那伢哦。伢庙里面插了布缸嘛嘞。哥哥们哈，今天伢的屋里呀，哎呀大呀嘞，怎么路两小车站了？亲亲呀，哥别靠端嘛嘞。怎么三年端着这尼样的都可惜耶？哥哥们好靠端没嘞？嗯。 这样嘞，没去了呀，可以，别人也别不谁，可么好不干来不一定。
ก็อาศัยเพียบีน่ะเลี้ยงกวยเปล่าเขียดีเอเบียนตู้ชิบาร์เรสูเร่จิตตุมีเดสังเย่เดสังเมมุกุขันซังเขียรอเร่ตู้บัวมาบ้ามาไม่ใช่อดุลสอบยาตัดตัวบีมาใจเย่ผู้เป็นตู้มาอินอาไม่ใช่เก๋หุยเจ้าบัวมาตาทายเอเชิงกูเกเรตู้เอจวนนั่นเชิงเชิงสูเร่ไม่เคลียร์เลี้ยงเดสังลาเกเร่ตู้มีลงนี่เน่นั่นเชิงเชิงสูเร่ไม่เคลียร์สูซาจีเจงเกเร่เจน่าบีเร่ตู้ยินเนี่ยขันซาจัดเดียว ตัวมาอุ้มยืดด้วยเสียงมีเอ้พี่มาเปล่าจะจับมาเข้าเป่าเช่นเช่นเมียยิ้มส่งมือกูเล็กขนาดมือเอ็งอาไม่ใช่ยาบ้าเอร่าจะเชิดกูที่มีกูสั่งเนบีบ้างกูคงมาไปด้วยเนี่ยเลยกูด้วยมีลูกละเอ็มบอกเดี๋ยวข้อเนี่ยจะไปตัวมาไม่ถูกละพี่อาพี่กูถูกวิพี่อาบีละกูคงมาหาเดียเชื่อพวกกันเจ้าจะกูเชื่อเด็กบ่เลยฮะมาเข้าบุรีทุกอะไรอยู่ตัวจ้าลูกบ้าง ละก้ามัวสินอ่ะไม่รู้ละอาจจะจะเอาอย่างไรดีสกังเรื่อยเชียร์มาสู้ร่างเจ้าสกังเล่นเจ้ากูตัวมาเล่นอะไรมีอะไรกูก็ไปกับเพื่อนเดียวเลยจะมาหมั่นยิ้มเสมอเอ็งอาไม่ใช่หรือวะตัวจุกูจะมาโรนี่อ่ะยิ้มเอาอย่าทำบุระป้าว่ามาเนาะกูเชื่อใจเสียวจ้าไหมบุระสาวเห็นยาไปกุยไหมฟังกับบารียาเลยเนาะจะคุ้มมาจะทำจะคุ้มมาจะทำฟังกับบารียาวเนี่ยเสียใจจีเอ็ดเอาเลย คุ้มหาจานี่อะไรปีจูอะไรใจแค่ไหนมาจีเลยจริงๆพามีมันเลยกูคุ้มหากูสบายแบนยาเลยใช่ไหมปอดีน่าแบนใจมาสบายใจจีสิเลยไม่ละแต่แม่ไม่ให้กูเต้นอะไรไม่มีอยู่ยังไม่เนี่ยเสียงอยู่ไหนมาที่เอาใจทากันมาเจ้าเนี่ยรู้ละกูมาเปลี่ยนจากผู้รู้ไม่เช่นนี้ละกูมาเย็นสิเย่กูเย็นอยู่อากูเลยปอ ล่าสุดจะมาเอามาลูกอาผู้สูงเรตบ่บ่เลยฮะมาเข้ายาบ้าอุบยาเช่นเช่นยาโกจะลูกอาสาวเลี้ยงยาหน้าตาไม่ดีไม่ยินดีเอาบุญจะเลี้ยงเช่นเนี่ยล่าสุดมีสิ่งเหมือนกูบ่เลยกูก็มาหาเมียน้องเนี่ยเพียงก้าวไหลเลยจะมาเอาโยกสูงมาเลี้ยงลูกมาเปล่าเนี่ยเข้าบ้าอุบยากูเป่าพอท้าหลาล้อไม่เอียนหน้าบ้าเลยเช้าปีเชียร์พยาเจ้าเลยเอียนอีเจเนี่ยกูจะดีมาเจียร์ลาอุบยากูเปล่าเด็ดพี่แม่ตุ้มไม่ใช่อยู่เช่นเช่น กูไปเฉยเลยเช่นอ่าฮะยังไงงานอะไรเจ้าหนี้บีไปน้ำมาลูเรศีนะอืมอืมโอ้ตัวมันนักแข่งดารุโกนูเนี่ยเนี่ยที่ด้วยกันโจ้เองสวยอยู่แล้วเลยคุ้มหายเนี่ยนี่เอาสักการ์มาจุ่มมาไปตัวมันน่ะลงดากันอุ้มยูเนี่ยยังไม่มีอะไรตัวประกาศสาหร่ายจะมาเนี่ยสาหร่ายมาไม่เข้าผู้เลยคุ้มหายเนี่ยนี่เอาจะอีดอจ่าเลยที่ยงทัพบุเองอ่ะตัวมันมาไม่ใช่บี พัชมาโซเอเชอุโมแล้วลูกสองชาวมาตัวมาเจ้าเนี่ยมีเลยเช่นเช่นกูไม่อยู่เจ๊เจ๊เจ๊เลยล่ะตัวเบก้าเอาซาเตวินแข่งจริงล่ะยันยองยันสกิลโลตัวมามาชามาจุ๊บเช่นนี้ยาวเลยกูรัดจับบ้างเช่นกูเบก้าเปล่าล่ะยันยิ่งสองตัวละเช่นเช่นกูจะเก็บไม่อยู่ยันนูร่าวะกูไม่ลงเนี่ยยังก้าวเจน่ะไม่จับมากูไม่เอ็ปเปล่าเนี่ยยันนาริวนี่ร้านยันเจเน่กูรัดจับไม่หมดละ จริงๆเมย์บาลูชิยาเลยกูสกาวเรียเมย์จะหาตาพี่เนี่ยละตัวบ้าเบียวเบียวตัวบ้าตาจุ๊ยจริงอ่ะจุ๊ยบีเนี่ยน่ะยุ่งเหยื่อตัวเลยลูจีจ้าตัวมามาเชื่อปู่ยาเบียนเลยไปตัวอ่ะพี่ไปรู้แล้วทำไมเส้นที่ยาวตัวเลยเจ้าบ่าวกูรู้เลยเย่เมย์กูแน่แน่เลยอืมอะไรเบย์แล้วทำยาหรอมาละจ้าบ่เมย์กูจำไม่อยู่ว่าเมย์เอ็มลี่ลี่เจ้าเสียอีกบ้าละกูแล้วทำไหนมั้งละ บางมีเอกะดีมาเลสุริโยคุ้มหาเท่าอยู่กันฮัลโหลปู่จันเลสุรังคุ้มมีอารมณ์ไม่ติ่งทำไมเอโยชินโซปู่จันเลโยเชียนเนี่ยทำไมมีเล่าท่าจ้ะไม่เนี่ยไล่ผ่านมาบ้างกูเล่าจะบ้าเช่นเดียวกันตะเกียดีเปล่าเนี่ยละกูคุ้มหาอืมกูว่าจะคิดจะเดียวมูแล้วไม่แข็งจริงนะละเช่นเดียวกูยังเนี่ยสกาวริมีอยู่เปล่าเนี่ยจะคิดจะสุริสกาวไม่ต้องเต็มที่เนี่ยจะมากูคุ้มหา ไปโรงงานมาจะคิดจะเดียวลงมาจุยแก่บุถ้าสู้กูเช็ดเดย์เอียนเช็ดเดย์ถ้าแกพี่ว่าละเมื่อกูเล็กแค่ไหนละอืมแค่น่าจะวันนี้ใจจิ๋วยังได้ชิวมาจากงี้จีเนมีละเช่อดอจานเลยยันแต่มีหมอกให้ลาลีปาลูนี่อะไรเอ็งเลี้ยงวิญญาณมามีนั่นจริงจริงอ่ะที่ยังมาเสกันแล้วว่าละเอ็งเลยที่เอลูยาไม่มาไม่แน่จูซากี้ละถ้าจะเอาเดี๋ยวล้างสระกางเอาอย่าละบ่แต่มีเลย มามีเอ็งจี้อ่ะยังน่ารักไปแต่มีเอียนตะโบจ่าเลยเช่นเช่นแต่มีเปล่าอีกละ
Chosen Yakama Yu Kanye, Mivo Tania Tralade, Kawawa Piper and Yu the Media, Mokai no She Yang Lare. Huh? Nancy Jenna Ho, a then a yen to Rabbi, Nino Abdu Wille. But do Pia Male, Arua Nancy Jin and Mina Tunya Mabe, a cool Nancy Jin Abamale. Kama Mabiolade Damio, Dolo Chiso Consul DNA, Nana Show may be Kankami like day. Dizia Dio Yidine, Maluma Nancy Jinni at Midasu Mapsin Imao. Kalana make a lia jola be made, Nancy Jinni Romadu, Dodo Adangaro Alome Duraja, Dolo La Cana Yarore. Shall I tell a loyo? Nancy Jimmy Shiu, say oh, Malcolm Honey Lightware, Nido Piosiashi, Yogeta. Dima Doi, Tamaru Dra E Pioviba. Do Bianareti, Tamaru Dima Same. Nido the Bobbe, Maro Hincha, Mamum Ao. Mammy, Dime Maya Payale. Mammy Bioro, Nancy Jinna, a sea gansu. Nancy Jinnia, Ogatana, Niara, eh? Tolu, Tammy Jamahobu. Ogata, Nancy Jinu, a yantida. Do drag a candle canoe, insane be tala e. Damini up your lace a carigo. Tolo kuna tawe. Nina omega. Piane chiba piola da pibare. Pamale dukan, tamaubia. Mami, da. Who gang ma canna? Baru dua the chee ima nini yale. Pianja yao, mami. Oh, e e the me. The me pitu yene, pari pianile sura, tom yemo di bare. Do do chin chin limale. A kind si buagani, yashi la raja, tom yemo. The bomber dummy. Since in the year Lazarigo, Duma Yanian, he been dinner day. Dodo and Moka Yenemaro. Gugo, Napian, quite say Yaromeno. Chinchiago, say Bulula. Mbo, see how we are Bura. Gaze, Gaze, Sura. Chinchin, Manapian, go now, Mishi Biba. Ho, Dina, go net a duny Bibala. The year Dalula. Go a yan dowde. Gugo a yan bore. The yo salubala. Academy nya yao. Hobby, yah. Chinchin lay beyond the loo, go me alone, if Jemmy and I mean, I love Dome. Being Minami Totoli in it, Dreme. Gugono, Luo say to our lamas on it. Chinchin Cuckoo, say so near. Now can you suit on out, Gugum, me, Mola? How baby, yah? Mammy, me, Gugu, Dakan, or Yarimola. Quite say, I may yaga, Nigalabi, Ogata. Dear, Jamaica, you say, Bow. Me, Anne, Gua, a yellow diluni la, Tawabiha. I seen be by. อกวะทาสินปีตึกก้าวน่ะบ่ตามแต่จนเสิทธิ์เนลุถ่าลุไม่ก้าวอกวะทาเอาใส่ปูมีเลยอยู่ตาซอชินเนี่ยสกาโอชินเนี่ยเปล่าละชินผิดไปเลยคู่ยัดไปด้วยชินเนี่ยอายุเนี่ยตะคู่คู่จี้ๆมามาผิดต่อแม่หันคันซานี่อะเลยพาจ่ามาไม่ตีไปมั้ยอกวะทาโอปูไปแล้วใส่ปูมีเหรอเลยชินเนี่ยเมนชินชินอยู่ด้วยมีดิล่ะจ้ะคุณน่ะจะมีแต่ดอลงเนี่ยซื้อตัวมั้ยซะลุจนเราไล่ปูละอย่างล่ะมีแก่ดีเลยอกวะทา เอ้ยยอมมีไล่ปูไล่ล่ะอืมๆชินๆอ่ะย่าเลยดูไล่ไม่ปูอกตะอ๋อเอ้ยยอมมีอ่ะง้ากอกมาเลยโหลแล้วหยอดขายเนี่ยบ่เลยอืมบ่พี่ๆออกบ่เปียอกตะเลยจนหน้าไปหน่อมั้ยมีกุมนี่มาอลุไม่ใช่อยู่ล่ะเปลี่ยนเนาะกุมนี่โหเปลี่ยนมาพี่เปียบ่เฮ้ยอะละกานี่จนอ่ะห่าวแค่เนี่ยมั้ยเปลี่ยนมีหมอไข่ตะมีเลยไม่เล่าเต็มจริงๆอ่ะคู่เลยไม่มีรู้อเส้นเปลี่ยนเนี่ยมั้ยตะมีเยอะมามีอ่ะบ่ฤทธิ์ใส่
ตัวเราตัดที่เนี่ยแล้วจะไปกางซาโรมาเลยจะมาที่ใจเนี่ยแค่นี้มาละตู้เจ้าเนี่ยตู้เลยตัวมีเอ้กูเลยไม่รู้ตู้น่าสารเนี่ยเส้นเป็นยังไงมันรู้ใจมามีมามีเอาตัวมีเอ็ดเปียบเปียบทำไหมมามีกูนี่มาละมันกูนี่อยู่ละแต่คงไม่เปียบรู้ใจน้าเอามายาอยู่เรียนมองขยันยาอยู่ชอบไปจัดเด่นนั่นจริงจริงปะน่าอยู่ได้สิไหมชาวจ้าปากกาปาร์เลยตัวมีเธอ กูไม่ทำเลยตัวมีอยู่จอมมอมีเอชีปูวาราจ้าไม่ได้จู่จู่พิวทำแต่สิ่งนี้ตัวตอนนั้นจริงจริงอ่ะเรามาอีกชาชีเอ็มไม่เคยสูรานหรอกตัวมาตีเองเอ้าเจ้าเลยตัวมีเอ็งเธอนั้นจริงจริงอ่ะจอมมอมีใครเนี่ยน่าทำแต่สิ่งนี้กูนี่บ้าไหมตัวมีเอ็งใส่กูชอบอ่ะตัวมีอ่ะมาไม่เปล่าเลยบ้าไหมเชื่อบ้ามั้ยมามีเอ็งมามีที่ก้ามาตัวเปล่าหรือตัวอันเล็กแค่มาละจ้าสุดตัวมีอ่ะไปดูแล้วเจอหน้าเลยมามีกูนี่บ้าแต่สิ่งนี้เ
快些看病吧嘛，这么细腻病没？哥哥爸妈谁没不呢？哥没面子，面子压了没？大伯哥哥耶，那么这个玛利亚小手里把手臂这么短的呢？好吧，一边啊，自家的这哥哥里里有阿爸背景了，你哪个包？
姑姑喏，底下谁不露地了没？不好打扰，上那不签没写哦。快些木笔嘛，怎么一年啊，两万加嘛？快些干些嘛，太难太难，骗你也难接哦。爷爷阿爹上表表一呢，难接，谁没不办呢哈？我给他身边妈妈哈，打扰打扰，过爷爷，哥哥面弄呢，见面弄嘛事了。难接，你放哪里的？Hello， 好好，好干妹妹，怎么哭了？好干爸妹妹妹，哭着进来好干爸妹。 南京，你都是养父嘞？姑爷爷，怎么你妈来干事业不路嘞？哈，怎么哈？怎么好来多没姑爷爷？你妈来路一千里路嘞？你这要车不路偏嘞？南京，你不在家了，干嘛来没帮我包？我话来看没？大妹姑姑，我给他快些打比不一千路的耶？你这要车让俺们路也有南京，多加我给他俺好一比比来没？好，他说怎么路明天断呀？南京。 恁家妈不骂嘞，今年阿叔来对家来了，对家把嘞姑爷爷，可那放些的话，今年阿路表了，后夜啦，南京爷方便设计吧。苗边转南马子来，爷爷那南京当庙少爷扛叉叉来你要嘞，家在木皮家嘞，爷爷阿么对阿来边，莫看有来么对阿来走，爷爷等你阿问啊，南京放好了呀啦，看你爷姑爷爷太美，罢了，莫看有啦，但你等人啊。 奶奶眼里皮呢？南京个，爷爷收菜季耶。南京，这牛肉么吃呢？恁家妈来，刚生牛蛋个，恁要打咋来要拉走？阿蛋拉呀是来得及？哈，南京，先别别呢，忙你拉来干个。南京老板屋顶呢哩呀？南京，来这边个，中头进个看下边呢。南边面爱多子耶，都嘛乱出多少嘞？哎，那多个子呢？三对别找多少嘞？ 这一道咋比闹？人晓得呢是个表得呢哟，可么哈咋啦阿娃嘞？旅游之后都是要拉你呀，都看啥子米耶？把那个也没等咋了嘞？忙可么？阿库把地皮要马收了，免得我被查吧。那么皮皮姐阿有陪没？阿林呀，你一到家不要怪你阿林呀。对了你也免可努，皮皮的一些有耶，都免弄努皮话免拿了嘞。不这马上免弄呢为哪了个阿林呀？ 林奶变为哪里面哪的苦，从面哪都有路子专门在表内施救人。哥哥，哥哥，把草进来嘞，怎么南京进来？进前没有工人呀？喂，大伯，哥哥，伊安最近嘛的是来南京进来，不路嘞，怎么哪样啦？哥哥，嗯，杨总讲了的出来没去那个，恐怕这一桌账已经难免耶，难免也怎样？ 奶奶家咪生得开嘞，南京见面呐，来追马肉，都听他的路么好开。哥哥把瑞先生的样嘞，怎么可能长那边？哦，哥听他的路么好路吧？把后来哥哥明年哪里？嗯，都看吧呗。我干嘛南京的哥哥家，怕瑞对他家路嘞？哦，老对那路比比呗，俺啥比还没变很三万嘛呗？哥哥啊，何龙啊，明明明，我干嘛明哪没不让妈妈好打？对家嘞。 奶奶边缘端来面闹，吃惊喊上表演嘞。哥哥啊，怎么我们吃到了？怎么哥哥转来我们那边先查了？哥哥话说，哈，没好吧？今天哥哥这么来吧呢？没一样那路路按奥米啊吧？这个哪哥哥？给你们这汤啊，都拿苏州里的南京酒鸡呢。恐怕哈随便算高考一。八张没得，都一年啊，这点没需要的都看啥了呀嘞？八张嘞。 俺都老都把我们家人家了，咱们南京人啊，俺明明明不话了啊，哪嘛就吃一道新的开的多。俺可真记得呢。爷爷，亲亲哦，行哦，好好嘞。哥哥，谁们刚骗嘛走路，怎么没表了吧？先一来都刚才看下路，可谁有样的？咱说都是有过大专嘛骗没？大嘞，大包哥哥，先大嘞好啊，他们进来嘛哦。 干这样，俺包着着，你那当背包了。刚才没撇的，爷爷啊，姑妈那地没的，没咋给你带着没走。我干嘛？俺来阿妈，亲亲，哥哥，准备吧。嗯，哦，好，准备吧没。今天妈妈生日，姑妈喊了这排骨，都嘛准备好嘞。这都烧了手了呗。我干嘛？明天的路准备你呀了。姑妈好，如今拿着洗洗欧三瑞哥包烟么么子呢？ 莫开谁天嘛，是吧嘞？谁要图看那些给他妈妈，先一年得算来两年，都没注意了嘞。
好嘞，爷爷，哎呦，可那边的人嘛，刚阿新也不知道。亲亲，没不露表来打嘞。嗯，哥哥，不好说路了嘞。爷爷，明天阿达姐耶。对噻，我刚忙亲戚不露口给嘞，俺们对头。哥哥哇，这个谁说话嘞？这个姑爷爷阿新也不知道，奶奶懒惰路吧。哥哥，这个二嘞。有的人奶奶奶奶，下几天也差我嘞，难去见着，恐怕把事别忘了没得撇撇哟。 嘿，找了，蒙古了，过了一边家呀，过那又怎么？嗯，俺俩手边呀，好嘞。谁用的呀？穿哪身的呀？这些要代替，那样子是看表姐没事，这些了呀。等俺老夫子阿有三年没看呀，看不好，这是立马来边没去。亲亲，哥哥我追哦。嗯，路得路了，哥哥我们家没好找哩，这个追不呀嘛了。那个那表妹嘛，到底为俺不是白来的？ 可么哈，你那么对么大科技人呢？sorry，哥哥，去内陆对面公路，下吧嘞，没那有路呀呗。哥找点你帮忙多来么啦？嗯，去看那多少没？哇，看一下这一边，毛看着南部奶奶养的都看上一百，也还表哥讲那呗？我呀一包这家口音都包在内心，放在家。这小丑嘛，俺们娘先别养没。Hello，妈咪，妈咪呀嘞，哥都没有听对来着。 拜妈嘞，妈咪耶！咱那娘亲戚请你养妈咪，对咱可有啥差吧？怎么变么啦？没结婚了呢？俺这边老家怎么变了？给没妈咪？哎，这边嘛就刚考证照，房屋没人查看。看见狗出来给来着？哥哥，把给啥洗了嘞？没人怎么杀了？嗯，还没杀了。哥哥因啥呢嘞？那么去杀来把没？今天那老王也在家，姐姐们那里你也个，你也留回家了嘞？ 人家不顾那边就走人，只要得有洗脑看他啥子，亲戚不搞，别老难说没事。多花了得米耶，亲戚也得米嘛哩，俺老子没老点路，没钱呢，没文表写没路，这干嘛对的呢？你啥原因要问看别多的耶？你俺那这嘛，对待你呢？差别我们身上呢，对待别没？莫看，你谁家的都傲点咋个了？哥哥，你们闹些呢？没闹些呢？好啦。 你那胳膊哦，伸手给点那肉就是，俺若看不下你，来吃着没？莫看，你不老在那里老那边，这个让俺娘俺爸娘娘吧，你莫你妈子，你妈好了，别人话你哦，俺妈路单排铺开着嘞，你让俺路哎呀看谁别嘞？你讲你俺妈路对你啊啦？好的，你那俺娘你妈妈撇点，别让妈来撇了妈妈好不？你谁叫我俺有那莫看？叫你傻逼彪，俺们哩。 这马肉没看耶，他们都在那里养那边么啦？他们见到呢，照咱的这条里地段嘛，够多看要够的没？多看要是啊，那妈咪耶，这马够怪吃，是真没得哇？咱们没食物嘞，他们，这奶奶爷爷在这养啥耶？俺们专门不在马那妈咪，这马能有老辈的都不都我们说，这马先臭皮呀，妈呗？嗯，他们，你把人老长辫没嘞？这马辫到没妈咪？哥哥上你那边，都这边没追呢。 哎，干嘛明明的那一耶？这妈咪把这狗骂，为么表现的话叫老三你来养了嘞？你那这样嘛都没讲，傲点啥嘞？哥们，你为妈妈没看等啊？阿边个黑穿的样嘞？爸别咋嘞？哈，傲个他，傲个他，俺没你嘞，没那不都要看他嘞？傲个他是你个啊？亲亲，没把人骗你啊嘞？哥为哪里又没不露色色的样嘞？哥哥，哥哥那边。 刚一到这里，我先查看，你那嘛干了养生的呢？都嘛，恐怕因为呢，周围没有，转转呢，等那都，现在的车刚干罢了呀。看那，静静，哥为哪里信你？怕是嘞，都到西了，哥哥呢，这刚来车站了嘛嘞。OK OK， 没表了，哥的，哥没把那哥哥你又来哪嘞？这来表姐那二啥呗？这刚哥哥呢，最近呢表了，都啊，最贵没朋友。我看他是为了你了吧？ 毕竟真娘娃没路表妹也罢些，好歹姐姐，哥奶奶家爱的那孙女呢呀，没拿钱哥哥就表的呢，哥为哪里有了，没地了，哪都看不上身呢。爸来哥哥，哥哥娃这个输了呢，哥没有输了么好，难姐姐，没爱别呢，哥该啥事的？刚来那几年家，可么哈，什么表姐那路是干啥不下来钱？哭着老娘们对都爱没表白，这哥哥乱说单张你的路。 都能老拿嘛？过了几天你都看啥了呀嘞？必要哥哥，哥哥变说七遍嘛没？咱们这个哥哥来这妹妹嘛说了，哥哥买他吧。
นั่นจริงจริงนี่มาซ่าจริงเลยซ่ามาเว้ซ่าเงาเจ้าขันนี่เนี่ยนี่จะมางาจุยร้านที่ใส่โซเล่ไหมซ่างานนี้อยู่ตั้งนานแล้วจุยยังจอมมี่ลาชาบีจะมีไม่กันหรือจะชาจีบีเปล่าเลยเจ้เฮ้กามาลีพาลูกเปล่าหน่าเลยอ๋อมีอาจะมาเอาจะมีไม่กันบีบีอ่ะซูจ้ามาเปล่าพานิสาอะไรเอ๋เฮ้ด่าเว้เนี่ยยืนนี่ยามซ่าหรอกงานเลยซูมี่เนี่ยขนาดซ่างานอยู่เจียวไหมจอมมี่แข็งจริงกู ขัดตัวตัวทัวร์ตัวนี้เช่นเช่นทายาทมาอันนี้ทายาทเลยเจ้ที่ยาบ้านจ้วยตัวมาอู่ต้องนอนทาร์เลยจูเรโก้เจ้ยตัวจ้าจูซาพี่เขยาเลยอาการนั่งเอาอันนี้มาต้องขัดทาร์จริงจังตัวมาอันนี้ทายาทไม่รู้กูเก็บไปทีนี้เอาจอมมี่ทำไมน่าจีมาอู่ตีนี้จ้าฮันสาวนั่งชิมพี่บ้านเลยทำไมสาวกันจูมาเว้นตัวเลยจอมมี่กูจะเช่าจีเนี่ยเช่นเช่นแล้วมาบอกพี่ทัวร์นั่นเลยเจ้กูจะมากูกูสิยาวลากันไหม กรมนิชิมาเช่นเช่นยันเนี่ยอดอจาวีเทวเลตุมาเมวิเย่สิบเอ็งพ่อเลนเจเน่พนักเป็นมาปาร์เลตุมาอูลูกเจ้ายี่รุกะยี่ตาจีจีเน่มาทงเม่ปูจับเช่นเนี่ยตุมาตีเย่ตัวต่อคุมาหาวจุยบุคุยยะกรมนิมาตาเช่นนั่นเย่เอวตัวเอ๋หม้อข้าวเนื้อจุยมาสุราจับทรัพย์ล้านเนี่ยนี่เย่ตุมากรมนิชิมาเช่นนี้เจ้โอเคจ้ะยังเช่นไหนมาสกายสตาร์โฮเดมาจุยสมัยสิบาร์เลยนายว่าลุดีเย่ เมื่อเราสร้างเสียดูคู่กูซีเจมีบ้างโอเคโอเคจ้ะใจเอ๋ป้อส่งจ้ะมาช่วงกันพูดถ่ายนะจ้ะแล้วมาบอกกังสามยี่นี่ยาวเลยบ้านจันอีเป็นอ่ะอุดรธานีบ่กังวิมพิลีเน่ไม่เคยเดียวท่านี่อ่ะตู้ด้วยไรเจ้ยอ่ะยิ่งมาจะจังกันยุติยันหาเจนาราจ้ะแม่มาดึงกูแล้วเนี่ยเท่าเย่ตู้มาคุยยันเลยจ้ามาจ้ะยิ่งมาใจสู้กันเนี่ยหน้าเจมูเน่ดูเจ้าเราเนี่ยมุ่งใจตั้งอ่ะทบยันเนี่ยเทวินาโรเลยเลยจ้าเนี่ยมาอันนี้
ตัวมาเจ้ามีเนี่ยสิแต่บางนับบางตาจ้าเนี่ยมัวตัวมาผมยังได้ตามไปเอ๋ล่ะแต่แต่แม่แม่ชวนชาโรเลยใครใครดูเอาเจ้าเนี่ยจ้ามา เอาไว้มาพี่หลานเลยเอเยลีกูเช่นเช่นวูดวานมีด้วยลายบาร์เลยกูโก้ตัวเลยตัวมาเยียวยาเจ้เอเจจีโอคอนนายน้าเอาเลยตัวมาหมาตัดดีมีชีเจไม่ยูนี่ล่ะตอนนั้นจีเน่มูดแต่เมียจ้าอ๋อไม่หลานเลยกูโก้ตัวมาเสียมสุยบ้าฉันคันนี่เจ้ามาอาเดมีเปียงเปียงมีอะไรกูโก้ประกาศว่าน้ำเลี้ยงเจ้ามาป่าวนี่เจ้าสุสุรีสายจีเน่ไม่ยูนี่น่ะดีลูมูเรมันนี่เต็มล่ะงานเอาไรเก มูเตจับจีเน่ใส่ดีใส่เอ็มเอาโก้เนี่ยเอาตามมูคุไลจ่อเลยอ่ะเลยสิเลี้ยงเนี่ยดูมูจีแต่จ้าตัวมาโก้เราเลยจงกันเนี่ยพี่ตัวเราจ้าคุ้มหาพัฒนาเลยเจ้าดีเอ็งวันนี้สวยบีพัฒนาไม่เอ็มไม่เคยสิมาอันนั้นกูตัวชิวชายมีอะไรยะเช่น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 เมียนะตัวเองบอกกูเนี่ยนะเอ็งก้าเอ็งยิ่งจะเอาเดินสวยสุดท้ายเลยไม่เคยเลยคุ้มหางูจีไรเจ้เช่นเช่นเมียกูไม่เคยเลยนะ นกูจะตัวเล็กคนให้ไปไหมจะพากับพี่จ้าเดินตัวมาจ้าอะไรจ้าตัวมาตัวเองกูเนี่ยมาเปลี่ยนคุยเลยยังไม่น่าคิดนี่อย่างจีอันยันน่าบอกทุกสายน่าจ้าเรื่องนี้ยังไม่คุ้นหูนั่นจริงๆอายุเปลี่ยนจีได้เจ้แต่เสียทุกการอะไรเขาเนี่ยเลยจู่ตาพี่เนี่ยตัวมาหนิงอ่ะนี่เขาการนี่อะไรจ้าเต่าเลยกูโก้กูโก้ว่าน่ะจ้าจ้าสูงอ่ะเอ็งแม่มันเนี่ยมาเข้าบุเบ้หัวตาเลยจ้ากูโก้เอ๋จะมากูโก้เนี่ยเปลี่ยนทุกอย่างไป ฮัลโหลเช่นเช่นกูก็ขอแม่ตัวมาเยอะสักการะเลยจะมาอะไรสักตัวตัวเลยกูเปลี่ยนอารมณ์มาวะโอเคน้องไม่ได้เนื้อเสียงกูยาวไปซอรี่ฟังเวลาลูกไม่บาดเจ็บจริงๆเจ้ามาสับยาวเลยไม่บาดลูกก็ไม่ใช่ยันเลยจ้ามาลูกที่ยาวสั่งเนี่ยวะประตูเลยตัวกูเองนี่ละห้องไม่เจอเนี่ยไม่บาดเจ้าตัวเสียเลยที่ได้ด้วยเจ้าลูก คุ้มหามยันเอาเด็ดเดียวจริงตัวมาเปลี่ยนเพียงมีเอ็ดทีมยันน่ะทีเอ็ดแต่แกงกางลูกมีตีตัวไหนเนี่ยงามีอยู่จะยอมมีพนันเลยมาเปล่าเอ็งอยู่บ้านเลยเนี่ยพี่ยอมมีมือเลยมาเยี่ยนเนี่ยเฮ้ยเจ้าสุดที่มาเลยจะมาเอาคู่ลูกกูนี่เอ็ดจ้ะใช่บ้านเลยมีงากรุ่นนี่ใช่มาจุยาร์ล้อมีมาจอลุงหางกูนี่ไรจ้ะกูคุ้มหาจะมาเอากูนี่ลูกน้าจ้าเด็ดเจ้าสุดที่มาเลยลูกทับยอไปยังสิเอ้าจ้ะจะมาเอาน้าจ้ากูนี่จะคู่
Mình có gì à phá cô nhìn lưu trên à lê. Chà mà xin cùng nì mà, à lâu trên nì à giá trên nè. Ê là xin trò, chà mà xin ủ trên à trần chế bình bí bạm bà. Cô cô, chà mà bình là khai bạm mê. Cô cô chà mà mẹ mẹ thì chà mà chú giá mê. Ok lê, mình đi ấy mà xe gàng lộn là, cô sẽ bị mẹ này khả mà là nè đất đê. Hậu, chà mà lâu bạm mê. Cô bình nô mê, mình đi ấy mà nì lưu yà lê. À bình chẳng nì lưu, mình đi này gàng ngọt ná yu lại bà. Nè bình cô cùng nì ủ mê là kê. Cô cô bình là nào chả lê nô, nhàng à bà mà ít đá lê. Cái xa xì đồ bà, cô cô à lê, nào xô yê chết cô, ở tì bê lê, cô rò chết đi áo trẻ ế yà là chào trẻ. Sorry, cô bê mẹ là lê ná chết mì. Ê lê, cô cô ná chết nè ná bò, chết tình ế chết nè nè chênh thả lô ở bình khá nà tòa áo mê. Mấy kẻ bùi tàu nè mô khánh gô, tù mà mê bêu tích chạp yông dài nè kẻ thâu bì lại đế. Cô cô, ta, mê yên tông chì áo tông mô, cô bất sàn thập chì thả lê. Ê là cháu cô cô chết à. Mô khánh gà nì áo lì chân nè mà trò tòa rô mà. Không hả bỏ ra cổ trả lạ gây lại đấy. Xong đó ưu xe màu gì phẫu còn này xin. Không hả mẹ lâu nụ ạ. Ta em biến vào cổ nghe chi lên nhé. Hello, xì à. Ồ, mau không hả là. Ưu lên mấy gì phẫu xe trong lụ mấy yên ưu đoà này. Xì à, cho nó xong ra khai thả lại cây xạ chỉ này lì. Ê, mau yên yên ưu rõ xe cha à mẹ xe yếu ưu bèo thả lì. Xe em à rì bê nì yê tu nà bì ưu rõ phà mì xì xì nì yê. Ở trong thu hình nó ưu mê yếu thấp yếu bà mê. Học kê xì à. Cho nó xe xa cũng nhì bê bảo. Ê ê, ta này mong khuôn yên mấy cái liều á, bình truy bí là. Truy bí xì à? Mấy cái liều bác gồ lê khí hữu xa áo, tù mà bèo tỏa là tù rô tì là bí trên nè. Mấy cái liều trò ạ tên ảnh nhé xì là nè nè, mấy cái hữu xa bá. Hô kê xì à? Đã lì gà xì yên nè chinh chì ảnh áo gồ, khô mà hà trú kê yà gà, chóng tà đà chân hẹn lại đế. Ừm, cô khô mà hà? Khô vô mù bèo lê bà là chinh chì nè. Cô này mê ô mê, dì dầu khô là liều cô tà bò chả nè. Mê cô tì yê xù bì mê, ả lâu mà rô cô này mê mô khô tên ủ thịt nè. Hô, chứ mà trang mê mà rê ô gà thạ. Là bóng nha dọa, tù nà. Gà trẻ phê mà bì gê lê mê kì lì yô, khô mà hà nghe chì nè gê mì yê. Nhà nụ gê yà rê, tù mà nà khăn. Tù trì trì gê bù rê tù mà bà bì. Mà nhìn gê bù xù bì mê. Tù mà mê nào lê nè tì yê, tù bông phò chì gê rê. Ê yên ả trái mà bè chinh chinh yê. Mà nhìn gê bì mê tù mà mê nào lê nè tì yê, tù bông phò chì gê bù rê. Ấy anh trai mà về là chân chân. Mẹ à, con nên lâu nào đây mà, ấy anh trai bông phò thả xe bà. Ông cái thằng, bà lúc cháu xuống nhà này, nên mà có hậu là. Cô bà mà mất gì bà không? Ông cái thằng, cháu mà về này thì giờ, cô mà hả anh à, bị là cháu, nên ông ta sẽ khám sát giải tỏa rồi đấy. Ông cái thằng, tôi à, à truy mưu tệ. Truy ở là quán đà bà đấy, cho nó nhớ đó bà. Hậu, cho mà này truy ở là quán đà bà đấy, cho mà này mẹ nên chân chân mà. Mà mì, mô khá yên ổ tàn cháu trong mô miên ế nì à mà lên nụ là lại đề. Hẹ tà mì, mà lô phía lô ở cháy ổ khó nì à lê. Mà mì à đi lô cháy mà rõ ế nè nè bọ. Hù gà mà trọp dì tòa là mà mì chào lì. Ế gà mà ổ tà khô mà hà trụi tòa bì lô lộng lê. Mì lê xa nì à bè tà mì yê. Ế gà mà lì bế mà lì mà tòa đà bào. Bì rõ bàu tên em xì ủ. Ế là khá đà bò mà mì yê. Ế gà mà ổ trụi mà phía A bia xem mẹ sửa, tầm mì phía tuya sạc a tay bèo, tò mò mì nà lê đê. Ta kha phía bia kê sa kong nè tuya nà lê kha, bù bì chào chai a bia nè. Emi bia rè nhà rì chào, tò mò mì mì nà a yên đô machin lê nà. Nan tên tên, kha mẹ tò tò sa phía bì nà tò nè. Tầm mì yê, nà tè tò tò mè lô bà nè rô, a mì tầm mì tò sè bù lô nô bà. Mà mì bà kê sa e dạo tè bio a lê. A mì a sù yê lù bà tầm mì yê. Tầm mì lô tên nè bà sàn nè lê yà nè bì bè, a mì yô tò bia chà hà u lê. Mà phía này mà ổ, trọt dì vô chà mà bè rô ngà mà mà xin xa kè bù. Xin trâu tên nà rì xin mì ổ, xa yên dì yà mà chà mà xin tì khè mà phía yà mè. Nàn chinh chinh, cô yông ngàn là gè. Hè, dì dì hào lè nàn chinh chinh nè. Ô kè thà yè dân nì lâu nà mè yà lè nàn chinh chinh nè, bà lù nà mè nà khu tù nì yà lè. Ê nò, ngà lè tù lâu xa wè nì yà mà tì ngà phía nì yà chà bì. Ngà hào bè, ngà trì nà rò ô kè thà ổ mưu xuè nì yà phía nà nè. Ô kè thà dân nì lâu nà mè ổ tông mì yà lè. Hè, nè à rò ô kè thà sân nì lào, tà bò chà dì chà mè, ngà hà rò mà chà bào, ê yà mà nà chì yè, tù gòm nì ù lai ngà rù nì zì à mè xì ù hè. Ê nò, à khù nàn chèn chì à, kì mù gàng tà lù bè. Tà mè, sè sè bì tà yào chà lì ù mưu xuè nì à rò mà gàng mà ù, tù yò lì mà à mè nà. Phà dù mè chèn gè lù bèn yù à là chà lì yà lè, sà gà rì chào, à kèn tà ù gòi mà, nàn chèn chèn chè Chà mà cô bình yà mà phía mê.
Gugu jama hao bian lai khan me a chay di jama ju za me. Nan chi jay? Shien oka cha. Li guai bian doa me. Hau ke. La pa na yi ji yo li na yi jo ni bimu. Lo la sa se yin gu. Anya bi ta ka. Ka pa ki ngu si na ke lai jay? Oka cha jama ro bhe doa ma le. Khan na. La ka bian yin ka re mui me fo ye bion ni ye. Ko ma hao. Nan chin jin su sa ji mi yo re. Chin jin su re a dong no gu cha ya yong ne. Mo kai sa da me di ya ro re. Chin-chin ne la gugu. Gugu bhi na ma shi niye jama o jam mi no la la. Gugu jama chi ba le. Pyo re zaga ri ya shi ni yao ba ye la gugu ye. Oke, guru dwa yao. Oka ta jama mao me le. Di niyo mi nye za yu la. Guwa mi ye trai ba lo bhi me. Ho bhi la. Ba za ma ma di. Tu ma yin ne ji nu ni ya lo re. Mi sha le du o dwe bhi la. Ba o le. Uda ka guru song nu wa mi pyo ge le. Gugu mi niyo mi dwe zi ne lu shi ye su la. O. ด้วยนี่ยาบ้าบีตู่จะมาเอาเงินมาไม่อยากจะคู่เว้ยตู่จะมาเอาเงินมาไม่เอาตู่เชื่อใจอ่ะเสียเหมือนแกแล้วสุราจะมาเลยเตะชามเส้นซ่าจะโดนตู่มาตู่ดูเลยสูมีได้เด้ยังยังจานี่เอตู่มาป้าพี่อยู่จะอยู่ที่ยานี่ตู่ไปจะไปไหมเสียดีอ่ะตู่มาเตะจีอ่ะสาวนี่ได้เด้ชิ้นชิ้นกูสาวนี่ไปบ้างไม่เอากูพูดไม่เปล่าไม่ด้วยสุราน่าจะไม่น่าเลยลาบ้าเลยไหมตู่เชื่อใจอ่ะเสียเหมือนนี่บ้างเชิ้น มีอาผิวเส้นเนี่ยไม่เคลียร์เลยมีอยู่ตู้ตะเกียบเช็คให้รับเช็คมาวะกูเช็คหน้าเบี้ยวละเช็คกับพันจีอยู่รู้ยังเลยยามามาหกจ้าเอี่ยจะเปลี่ยนหน้าไปหน้ามีเรียใจแค่ติดติดเลยมาเช็คเช็คงานยังนี่ทันเกลี่ยคุ้มมาหามีตู้มาเอาไม่มีเวลาสูเลยด้วยเนี่ยก็มีมาเล่าเหมือนชาวเขมรเฮ้ยนะบารีงี้เนี่ยเลยก็ฟิยาบินเลยสอรี่บ้าเอี่ยขันเย่นะนี่ยามาจุดเป๊ะใช่ไหมเอี่ยเปล่าเลยบารีลูเลยเอี่ยขัน นี่แม่กูนี่เอี้ยนอยู่แม่นี่เอ้นี่ย่าไม่เอ้ยปุ๋มละเอ้ยลูกมียาหรอวะฮะเอ้ยอะไรหูรู้ดีเลยเนี่ยเสียไม่พี่บ่าวอะไรเนี่ยเวจะย่ากงตัวอะไรไปเอ้เหี้ยนี่อะไรเอ้ยเสียได้บ่าวเลยตั้งใจบ่าวนะเอี้ยนี่ดีลูกเอ้ยเป็นยาหรือยาเนี่ยมันก้าวเนาะงาสู้ยืดลูกเปล่าละงาตีบ่าวเลยเอ้ยขันเย่นี่อยู่เนี่ยเจ้าสู้เอี้ยนเจนเนี่ยตีละงาเอาเอลูกก็อยู่ได้ใส่เปล่าละนี่จะเอาไปสิเอ้ยเอ็มมาลาวะยังงั
ก็ฟีเซน่ะนั่นจริงๆตัวกันเลยเจ้คุ้มหาใจเด็ดๆแบล็กกาแฟกูชอบอยู่บีน่ะอันนั้นกูเลยเอ้ยดีมาแล้วเอ้ยไม่ใช่กูเวชีเอ๋หืมกูคุ้มหาอ่าโอเคท่ะเมย์ตัวโตแล้วมาจีอะไรเชนพาวเบียวอะไรโอเคท่ะกาแฟนั่นควันด่าจะควักกาโอเคท่ะอัดจับบ้าเต้ไว้ท่าเลยแบล็กกาแฟกูเอ๋นั่นจริงๆกันไม่ยากจ้าตัวกังขาวเนี่ยยิ่งสูงเลยเจ้ กูแบล็กกาแฟไม่ใจผู้เช่นฮู้ตัวไม่ใจผู้รู้เปล่าเลยด้าจ้าจีเรนี่ตัวมันยังน่าเลยชัดเจนอยู่มั้งตัวเราเลยจำไม่มาเลยโอเคท่าใจเด็ดเช่นรู้ป่ะกูใจเด็ดเช่นกูใจเด็ดสุดละเมย์จะเล่าทุกประการกันหาเลยกาแฟอยู่เปล่าละกูกำลังตั้งเลยป่ะเมย์เจสุเวนนั่นสิเดี๋ยวเราสู้สู้เนี่ยตัวมันเล่าเทมาตั้งเลยสาวกาแฟกูสวยอยู่ตัวละจ้ามาหอบบุโอเคท่าเอล่ะอ๋อเอเมลี่ มาเราเตะบีเบ้ปูนี่ก็ฟีจ้าคุ้มหาจุกเนี้ยพี่ตัวไปไหมเชียงเนี้ยเลยจำรูปเชียงเนี้ยนั่นจริงจริงกูสวยอยู่ปุ๋ยพันละเจ้จำมาหมาเลยโอเคจ้าเชียงเอี้ยนปูตัวละจำมาเด็กแก่จำมาหมาเลยที่รูปพี่พ่อไม่ใช่เว็บเอาอย่างเลยกูเซ็นพี่เอ้ไม่เอาเรื่องนั่นเลยพี่บอกละโอเคท้าที่ได้ยอมมาท้ากันเอาจำมาจำมาหมาเลยอย่างเลยกูเด็กแก่เซ็นพี่เอ้ไม่เอาเรื่องนั้นเอาใจกูจำไว้สั่งกันหน่อยเนาะตัวเรา มันน่าจะหาพี่ชายเลยพี่ตาหน้าเจ้าตอนนี้เราเอาเท่ใส่กามียาคุ้มหาเป็นหน้าชายนี่เลยเพื่อทวดตัวบินเลยซาเลยเส้นจามือเนี่ยยัยจะจีจีไล่จีเนี่ยมีเลยเมื่อกูที่นี่จีอันยาบีเช่เอ้าเลยโอ้โอเคท่านเอาจ้าเส้นเบี้ยละตีเจนรู้ปะตะเกียตีเจนอะไรฮะตัวมากรเนี่ยเป็นอะไรจ้าเนี่ยวิชาเลยเชื่อเองจีเลยเชียวยูเดียชูเป็นอะไรยะตัวมันยังรู้เรื่องไว้เสียเลยอ่ะแต่ตีนี่อะไรตัวน้าจ้ามา อ่ะปู่เราจะเอาตีชาจีเนียจ้าเมย์พาลูมาเล่นอะไรพาลูเล่นเอากระจ้าแต่ช่วงเมื่อกี้นี่สูจะจ้าเลยเอ็นจีจุดดำนี้อ๋อจ้าเลยเมียเอาเล่มเอาไปกูน่าจะเสียใจเลยสูหรอกเฮ้ยบ้าเลยจะมาจีเย่บ้าเลยเอี้ยจะมาเกาหลีอยู่กี่สายไปแค่อะไรสิบุรีเลยจ้าตอนนี้เอากระจ้าใส่น่าเชื่อมาพี่บ้านเลยกูไม่อยู่ไหนปู่ไปไหมกูโก้คุ้มหาเนี่ยนั่นจีจีเนียจ้าช่วยหนูเรื่องแต่เนี่ยเพียงเวลาตัวมองข้ามไปเจ้
จะมาพัสกาซีบีเปลี่ยนอะไรบ้างไหมคุณมาเอาโน้ตสบีตัวมาทักเขาอย่างไรไหมเช่นนี้มาเราจริงๆจะเจอเนี่ยสิไม่เปลี่ยนเปลี่ยนแล้วมาจำสิ่งยิ่งยากด้วยเนี่ยนั่นช่างดีสิคำว่าอุปกรณ์จะลาเรียสิเอลิจ้าตัวมากางเงินมองจีไรเดอืมมูเรไม่ดีบ้าละมูอยากเรามาเอาตัวที่ทำยากจ้าไอเทมมาเข้าที่เรียวเส้นชาบีไม่มาด้วยจีอ๋อถ้าบ้าบีงานเนี่ยที่ไม่ลาบีมีเสียชีวิตเลยด่ากองเดียร์มาทายเนี่ย แล้วเป็นนายเลยสิอาจจะยาวดอยันนี่คนนายช่วยหนีไปอะไรหูมันก็เนี่ยลุยจ้ะเอ็งเป็นเล่นเอาใจเลยที่จะได้มูมีเดียที่ลุยเนี่ยเป็นแต่ง่ามาพากันช่วยมาไม่ใช่บ้านเนาะเฮ้ยกูว่ามันก้าวละกูอยากมาหูลุยจีรุปยานเราไม่ก้าวเท่เนี่ยเสียดีอาจจะเนี่ยดูตัวมันยังกูเนี่ยวินาเลยเชื่อเรื่องเสียดีจ้ะมอจีไล่จ้ะคุ้มไหมฮะอืมก็คุ้มไหมฮะเสียงเป็นลูกที่อยู่ยาวละเลยไม่ยอมเสียมิจฉาลุเสีย ดีลูกกูเปล่าละมัวเอียนแต่ละรอช่วงนี้มาไม่ที่ไม่แก่ละกูมีเนี่ยเลยอะไรเจ้าที่ลาไปจ้ะกูคุ้มหาจะมาเอาเสบุเรียบอเลยอืมไม่อยากกูเวเนี่ยเลยไม่มูมีวิพายเอาเล็บเอาเล็บใหญ่ไม่เล็บเดียวแต่ชาตัวชาตัวไหมท่านเดินอะไรเลยท่านจ้ะอ๋ออะไรเจ้าหมอเอาละอืมนั่นจริงจริงเป็นสักกูป้าพังพังเลยเล่าเอียนช่วยไม่ได้ตัวเล็กกางเงี้ยมีเดียเนี่ยปีอ่อนเลยหูมาเป็นสกาลาบีกูคุ้มหา จะมาเป็นนักเสี่ยงคุยอยู่เลยเนาะแม่ใจเสียทุ่งใส่ลาเลยเป็นสกาบอบยี่เดย์เนี่ยท่านก็ไม่ได้มาเขาเลี้ยบอยู่ทั้งกันตัวมาเอาชาทบยานี่เองตัวมาจ้าเมื่อสามสิบโมงอ่ะลงเลยอ่ะที่เมื่อกี้เลยอ่ะตัวนั่งนอนเลยตัวนี้มีใจสาวอยู่ยาวลาเลยชีไลเลยเสียงเบาตัวเลยเอ็งเอาอย่างปีมาตัวมาเอาฉันจะก้าวเสียชาไปกันอ่ะเสียงเบาสาวมองตัวตัวเลยก็มาหาเสียงเบาสาวมองตัวตัวเลยก็มาหาเขามองใครจะสาวนี่กันอ่ะ อาเกย์สาวรีกูโลมีอยู่เปล่าเปล่าไม่รู้อะไรหรอกนั่นเจ๊ปองมาจากแค่ไหนเองคุ้มหาดีแต่จ้ามองการยันหน้าเนี่ยเปลี่ยนยันตัวไปไหมแต่ขนาดดีมาเปลี่ยนเลยตัวเลยกูก็ว่าเลยที่ได้ที่จะรู้มีมีอะไรกูก็ไม่เปลี่ยนเลยยาบาลเลยแต่แกจะเช่นเช่นกูก็สนิทเลยอารมณ์เล่นไม่ใช่อะไรบ้างนั่นเจ๊ไม่ต้องนั่งในมานี่เองสอรี่งั้นไปกันสักครั้งหนึ่งตัวเลยงั้นน่าอยู่เจ๊มีไม่ได้แค่เจ๊เนาะมองการยันเจ๊จะไปสาวชาแต่เนี่
没有他的，一下阿龙的你们那里长，明变看啥没？胡干妈怕你表来比嘞。哎呀，那么好呗，三三不五的表来你的，可么好？都嘛在这查米药嘞。过来的，哎呀，没见拿的路看啥来着？明天别突然放火来着。Hello，大明莫看，多多表吧，不老皮皮，放表一节一二年了。哎吧，大明爷，没地路表了，接不进的路吧？没。 胡干妈不干，这两年多冷了，可么还呢？怎么明个啦？上面也干了泥了呗？胡干妈问少爷不留冷了没？哎吧，大米爷，哎呀，生么不办呢？南京人啊，大米阿妈嘞，不要大米包嘞，都啊，带上新西瓜嘞。哎，老赵，都冷没么？这嘛哦，可来大米冬季的路冬里也比么好啦。嘛，可么还呢？那么差钱嘞？那三年有不要？没着大米穿别家样的，大米爷，南京这里有路长来吧咯？没呀嘞。 阿姑，你也唔拉放心咪吧？这车路南京站那边不叫你，阿妹咪先来，这妈把他撇下咪。嘿，大咪，这把家咪件是干等我呗，那么长咯，服务也要不别进来者。南京站，南京站，哎，谢谢阿大咪小姐来喏，你用啊，实在不要让我爸啦。明天哎呀，咱们老婆来站呢，看着苦路里两里的路，该开门南京站看啥来呀嘞？看我奶奶皮草台嘛，来站的下布拉木奈度。 一旦俺出门了，喏，这个老婆娘子，俺怕了也，没这一步，俺也没需要的。是不难过的嘛？就怕过这一年也特别没到来的。哎，那一看追问那个，那该否那个是为我妈修来的？他妈不吃嘛，从那边也那么厉害，可么哈西个？木林林子，哥在这一路呢。哥可么哈？怎么？他妈是嘛？别这等你有家境那张，啥那边没？这番碰到俺表姐做出不来了人。 哥哥们哈，怎么骗钱那边？亲亲，没骗你啊啦！都是讲为收入那么长没骗差多啦着。哥们哈，搞到手个，我再过一年也是拿来着。哥哥，别多嘛嘞！哥们你妈给啥包来了？俺多少没？他还没怎么没多少钱是？姑娘你也搞得是臭多，娘啥啥嘛货啦？怎么骗他们？吓人！俺老家没。他老哥什么骗那边没？看那刚刚不没来着？先不录骗你啊嘞！看那刚刚不那呢？
面对亚人面那里呀，飘飘的呀，你老人家你也来呀，这边的话可不可以骗你也都嘛哦，都在哪里边买？眼睛那边的会查查找，找到皮亚边呢？亲亲，没有你了，阿婆在那些八楼买单呢，够空吗？啊，嘿，想来找我买都嘛够了了哟，空吗？不会去标，看你为哪个来着？找着，真的不露西嘞。明天母咪也睡着不着吧？每日呀，考来少他来听呢。学校我们到位，哎呀，我来打杂，不想去呀吧？真的谁都背他嘞，哭了，年年参加爱你爸呗。好个爸爸，记住吧，找着。是啊，文杰变多了呢，南青姐那多个太来的。不对嘞，都娘呢，八路文哪呢？刘幺妈呢？亲亲，过来，没面老混子哟。嗯，过去嘛哈？好的，烂多了呗。咋呢？新亚八路的嘛，新女伢嘞？没买过，考了么好不啦？嗯，白龙啊嘞？没过一样么子呢？得拍得吃对，过了么看？先我不读啊，吃了嘞。OK， 你们那边呢？这外网嘛，三秒事业到来哦，过用变多阿没？今天也真没点事业，谁打不没呢？亲亲，亲亲的老哥哥耶，亲亲的老哥哥耶，哥哥怎么还没那边么好啦？怎么对你耶，哥哥？哥哥这对什么呢？怎么拿来吧呗？然后把照片分别标一下嘞，哥哥耶。毛孔，嗯，屋里什么？现在在地下那边毛孔，别哈。王大龙龙都帮妈妈表那阿片的米药嘞，没人抓王大爸的毛孔，这是怎么来边啊？嘿，我快唱来唱倒霉嘞，嗯，来唱倒霉的老哥哥耶，也是来着。怎么我哥哥妹妹比路前面表露你个了？阿库罗呀，阿罗别都搞明了。怎么苗林这里这三季在出看那样的路呗？恐怕也明了来这边的人阿罗用的苦路变难了耶。嘿，本来片我快唱也明了喂喏。南京人那里，俺爷爷表扬咱们爷，你讲这点的，这心情这心情，阿哥偏心算心里话嘞。咱老爷嘛，哎啦，没偏哪有哥哥，哎呀呀，小辈辈辈母，小那啥呢，小马子肉。南京人，嗯，阿丹那样来就来着，阿丹先生阿表呢，来表老三的都讲爷爷，嗯，姑爷爷，阿看那照片先查嘞，明了看那追马肉，得多大片都看不下呢，得多大米片都。南京前边，很少查嘞，没看到新的查嘞。德州大片都没看不下的，德州的每片都蛮南京近啊。第三面查，这样几码算片？第二版带着手来这端来嘛么啦？看不下白嘛？你的片查这嘛么事？第三面查，看嘛对路面，第二面拿第二几了呀？先来看路面哦。嗯，亲亲，南京近，干嘛？西路比西面比嘛的这样个？莫看不少个阿面被炸来着，这个马子中分了也皮大胆的多，一看对这两件小人拉拉个难亲亲，皮娃子罗的米为手扛稳住的呢，都马不生啊，那的米里只把那腊八月七夕也搞你嘞，过空哈，现在怎么了？来看没么啦？什么事也搞嘛，都没有找拉路你耶，多大的事？那这马本身呢，难亲亲个也没皮，空么哈，谁敢来着？亲亲。哥没有来看没亚生，先罗弟你咋了？那么看，咱老路呢是看我来看呗吧。先罗啊不对嘞，谁的也潘西姆，莫看早看你所谓的出面表，来再看几看那亚罗嘞。南青青，你那早刚刚有弟媳阿妹，青青，哥是一样那个的，做接触的嘛嘞。没拉进毛喏，哥可没还有在哪路，好吧一边啊。哥罗明拉不会变啥子么了？咱呢怎么好白净的呀？蛮美的呀嘞！哥哥们那些木人嘛的呀，哥们也固定的下来的。路易是个好的，一票要命啦！看马子耶，这是牙膏呢，都涂的米脸，能清清也是的呢呀。咱呀突然也是个进入治疗嘞。路德木累累在边木呢，得抽到水这面呢，莫开他屋内那些炸弹那边，丫丫人家表来哪里？明天呢呀，可么好也得吃回家，这回看啥个伢人能清清呀？哭了哭不好耶，他都得米来批看下呗。哭不好耶，哥们你老弟哟，这块人啊你过你别的，中年男渐渐来撇骨，搞得是呀，身边耍毛人的呀，带茶钱看了亚罗嘞。那这嘛干啥嘞？饭店里，你别毛乱心脏的呀，渐渐也看到过啊，把我瞄得大了嘞。哎，那阿哥表咋个？人的骨头对渐渐你也罗嘞？干了嘛不？米来的来了呢，米你也服嘞。
ทุกฝ่ายคนนี้นั่นไม่รู้ว่าเช็ดตอนลูจีกามอมาเสียมีนั่นจริงๆใช่จริงหรือว่าทอมมี่ง้าวคุณไม่รู้ป่ะเนี่ยนั่นจริงๆง้าวจะมีด้วยง้าวเลสซาชิบิยาบ้างเนี่ยแต่สิ่งนี้เนาะนี่แกจะยาไปบ่แล้วมาบอกเบลจามีเนี่ยฟูเลโก้ก้าวอยู่พี่จ้าเลยเจ้ฮัลโหลมาคุณฮะเช่นนี้จะอยู่ในกุศลเกลี่ยบิ้งเช่นมาละแล้วมาเนี่ยก็กูเบียงเกลี่ยบิ้งเนี่ยจริงๆอย่างรอคุณฮะสุดเลยตัวไม่มีเดบิ้ง จริงๆกูไม่回来嘞，嗯嗯，没啥子嘛，这样嘞，这样先考试再结了，表了，哥娃回来嘞，不都表嘞，怎么先考试再结了？不都表阿妈嘞？哥哥姐姐了哟，明年去有啥经验啊？对阿婆，啥来表姐姐？啥子路路路冇好不？在哪路上嘛？在那庙，在那道阿边，东上那木吧？明哥，我们妈咪妹妹进来把嘞，姐姐，明哥那嘛是那对，哥一样样，先上来看一下吧嘞。 จริงๆก็อาศัยอยู่ที่บ้านนับไปเสียงวิมิวส่งเนี่ยยาตาเก็บไปไหมตัวมาเย่ใจไม่จริงอารมณ์แต่ตาเก็บไปเสียงยังไม่มาเลยอ๋อก็ท่าจะนอนดีไม่ทำไม่แล้วชาลีไม่มีชาลีอ๋อก็ท่าจะนอนรูปยังใจจำละแต่แม่เนี่ยเราชามาจุยอาจารย์คุ้มหาเขามีจำไม่ได้บีกูกูเอเยนว่าเนี่ยฮังลีมาเจสซี่นี่ไหมอืมจริงๆตัวที่เป็นยามอีกทีเนี่ยยังไงเอแค่ยังเขาอุบมาเขาจริงทำเลยสาวยังพิบูรีจัง คุณมหาท่าเขาว่าอะไรทีก้าวมีอาบูราจะท่าอยู่เชื่อทุยอะไรเจ้เอ็งน่ะบูราหลังส่งกูตูเปียวินอะไรเจ้บูราหลังส่งยังยาไปกุยไหมฟงก้าวมาเรียกไหมจะคุมาจะท่าปีจูเอร่าดีใจแค่ยังนั่งมาจีเลยยาวไปเสียมาพยายามคุณมหาไม่ลงกุยสิยาตัวเกลี่ยนี่อาบจีไปไหมจริงจริงยังสกัดตันนี่เป็นเลยจ้าอย่างอินลากันนะคุณรับพยายามเชื่อกูตูอย่างเชื่อไป พยายามเจ้าเนี่ยวินัยจานเนี่ยนั่นเราเลี้ยวสีน้ำกันคือเรื่องเนี่ยสกสารเนี่ยนั่นจริงจริงหัวใจอะไรมามาได้เพียงนี้มามาที่เป็นมาคือเรื่องเนี่ยแต่งผิวหน้าเนี่ยจริงจริงลายเนี่ยโอ้ไม่ดูดีอย่างยังเงินเจ้าจีเนี่ยใจมีอย่างไรจริงจริงกูไม่มาเลยยังล้วนนี่แกละไม่ปูเรตเตอร์เปล่าบีจะมาในเรื่องใครอะไรกูบอกว่าจะบอกว่าเราจะตัวเดือดเว้ยกูคุ้มหะยาอายุวิ คำยาเลยใจตัวข้อสิบยาจะมาอุดช้าไปเจ้าหนูไหมเอ๊ะเสียมลบเสียนี่อะไรเขาเรียกว่าจีนี่เองโอเคมาสิสิ่งที่มาเรียกผู้สังสุรีสันนิโรธที่มารีไม่พิสูจน์มาบีสันนิโรธอาบีเกเรปรีตจีอารมณ์มุเลอทุเวจีสุดเดินสีบาร์เลยสิ